ไม่เปรียบเทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรักไม่รัก ก็ไม่จมปลักมองมัว เมื่อโผล่พ้นน้ำ ก็เห็นความงามในตัว ไม่ยึดติดในตมชั่ว ขอเป็นดอกบัวดอกเดียว ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง สร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ขอนอบน้อมต่อพระรัตนตรัยแก้วเจ้าสามประการ น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้าจุ๊ตนๆ จุ๊องค์ๆ ได้เมตตาแผ่บารมีมาเป๋นนวโลกุตตรธรรม ปกเกล้าเกศา ปกห่มฮักษาครูบาอาจ๋ารย์พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดี เฒ่าแก่อี่ป้ออี่แม่ตังหลายทุกท่านทุกคนตี้ติดต๋ามฮับฟัง รายก๋านสารธรรมยามค่ำในวันนี้ ขณะนี้ศรัทธาญาติโยมเวลา 20 นาฬิกา 20 นาฬิกา 6-7 นาทีแล้วเนาะ ต้นชั่วโมง ชั่วโมงแรกนั้นอาตมาได้ปวารณามอบเวลาหื้อกับครูบาอาจ๋ารย์ ปกติท่านพระครูสุจินนันทกิจนะ เจ้าคณะอำเภอสันติสุขวัดโป่งคำ จังหวัดน่านจะเป๋นผู้ออกรายก๋านวันนี้ แต่วันนี้ต้านอาจ๋ารย์มีประชุมนะ คณะกรรมการของวัดวันนี้พอดี ก็เลยขอเมตต๋าจากท่านอาจ๋ารย์พระครูชลทานพิทักษ์ ได้เข้ารายก๋านก่อนในวันนี้เนาะ ต๋อนนี้ก็ได้ประสานบอก ต้านอาจ๋ารย์เรียบร้อยแล้ว ชนะพิทักษ์ก่อนเน่อ ศรัทธา หายไปไหน ตะกี้หันขึ้นมาอยู่ตุ๊ลุงแดงไง เนาะ ศรัทธาญาติโยมก่ำลังจะประสานตุ๊ลุงเน่อ ก่ำลังประสานตุ๊ลุง อย่างใด อ้าว ก่ำลังประสานตุ๊ลุงแดงอยู่เน่อ ศรัทธาญาติโยม รอสักกำ รอจ๋ำล่ำกำเดียวเนาะ ก๋านโทรมีปัญหาหรืออย่างใด ก๋านโทรตุ๊ลุงมีปัญหาหรืออย่างไร วันนี้อินเทอร์เน็ตมีปัญหาก่อ มาแล้ว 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 ฮับแล้ว รอหน่อย ถวายความเคารพตุ๊ลุง ฮับสายแล้วหรือยัง มาแล้ว ตุ๊ลุงฮับสายแล้วหรือยัง ฮัลโหล ฮัลโหล ได้ยินไหม ตุ๊ลุงได้ยินไหม เอาละ หลายลุแล้ว ศรัทธาญาติโยม ตุ๊ลุงบ่ได้ยินเสียงอาตมา คอมพิวเตอร์กำลังทำงานหนัก อาจจะส่งผลต่อคุณภาพ โปรดลอง อ้าว ตุ๊ลุงอย่างใด เอาใหม่ เอาใหม่ ฮัลโหล ตุ๊ลุงบ่ได้ยินเสียงผมเนาะ ตุ๊ลุงบ่ได้ยินเสียงผม ผมก็บ่ได้ยินเสียงตุ๊ลุง ต๋อนนี้ขออนุญาตศรัทธา เปลี่ยนระบบใหม่กั๋นแล้วกั๋น เอาละ หลายลุแล้ว วางสายก่อน ขออนุญาตเชื่อมสายใหม่ ถ้าบ่ได้ก็เอาสายนี้ เอาสายตุ๊ลุงแดง สายตุ๊ลุงแดง ขอเป๋นสายนี้ก่อนแล้วกั๋น ระบบอันนั้นมันบ่ได้เนาะ ก็เอาระบบใหม่ ตุ๊ลุงแดง ศรัทธา บางครั้งบางทีปัญหาก็ฉุกละหุกฉุกเฉิน จะต้องแก้ไขสถานการณ์ไปต๋ามนั้นเนาะ เอาละ อาตมาจะโทรหาตุ๊ลุงด้วยเบอร์นี้ก็แล้วกั๋น ฮัลโหล ตุ๊ลุงได้แล้วเนาะ โอเค เอาทางนี้ เอา กราบนิมนต์ครับผม ฮัลโหล ตุ๊ลุงได้แล้วเนาะ โอเค เอาทางนี้ ขอแตบไต้ไหว้สาในปุญญาปารมีธรรมของพระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ตี้เคารพทุกรูป เจริญพรปี้น้องศรัทธาตายก ตายิกาตังหลาย จุผู้นายคน วันนี้มาปะกั๋นวันอังคารแรกของเดือน ซึ่งอังคารตี้สองของเดือนตี้ผ่านมานั้น ปรากฏว่าญาติเสีย เลยขอต้านเสน่ห์กาหลงได้ออกรายก๋านแตนวันนั้น พอมาแหมอังคารนึ่ง มื้อของต้านเสน่ห์กาหลงจะได้ออกอากาศ ปรากฏว่าเปิ้นก็ติด จะขออาตมาภาพออกแตน ก็ซ้ำมีแหมศพนึ่ง ซึ่งเป๋นผู้ตี้มีความเกี่ยวข้องใก้ชิดในตั๋วของอาตมาภาพ ก็เลยบ่ได้ออก แล้วก็วันนี้ต้านอาจ๋ารย์มหาสมชาติว่า ขอตุ๊ลุงออกอากาศกำเน่อ แต่เจ้าก่ำลังไปประชุมเจ้าอาวาส ผู้จ้วยเจ้าอาวาส รองเจ้าอาวาส เลขานุการ ทุกต๋ำแหน่ง ตี้วัดร้องบัวแดง อำเภอสันก๋ำแปง เปิ้นฮ้องตุ๊เจ้าอำเภอดอยสะเก็ด อำเภอแม่ออน อำเภอสันก๋ำแปง ไปนั่งจุมนุมกั๋น เจ้าคณะจังหวัด รองเจ้าคณะจังหวัด เจ้าอำเภอสามอำเภอ หื้อนโยบายว่าจะต้องทำโน่นนั่นนี่ เรียงมา หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด ผู้เข้าร่วมประชุมก็ปอเมาหัวกั๋นเวิ่นๆ ก็ต้านอาจ๋ารย์มหาสมชาติว่า เมื่อคืนนี้ขอตุ๊ลุงออกรายก๋านกำเนาะ บ่ติดภารกิจหยังกา ก็กึ๊ดใจ๋ว่าภารกิจตี้ทำมันก็มีหมดละ พอดีคืนนี้ก็ว่างตวย ก็จะได้มาออกรายก๋านหื้อต้านตังหลายฟัง วันนั้นค้างธรรมเศรษฐีตังห้าเนี่ย ก่ำลังเตสน์ได้ผูกเดียววันนั้น ยังแหมสี่ห้าผูก วันนี้จะเอาผูกถ้วนสอง มาเตสน์เตสนาหื้อต้านตังหลาย ได้ยินได้ฟังในทำนองร้อยแก้ว เรื่องราวจะเป๋นเจื้อใด ในธรรมตี้จื้อว่าเศรษฐีตังห้าเนี่ย มันจะไปแนวไหนลายใด มีน้ำธรรมกำสอนสอดแทรกเจื้อใด ก็ขอเจิญต้านตังหลาย ตั้งอยู่ในอาก๋านอันสงบ แล้วก็สดับฮับฟังพระธรรมเตสนาต๋ามกัมภีร์ตี้กิตนาเอาไว้ ผูกถ้วนสอง ในโอกาสนี้สืบไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิมัง ธัมมะเตสะนัง สัตถาภัตติยา กาละจาติละวะเน วิหะรันโต เมณฑะกัสสะ เศรษฐี อารัมภะกะเถสี สัตถาสัพพัญญู พระพุทธเจ้าแห่งเฮา เมื่อยังทรมานอยู่ในเมืองราชคฤหนคร ก็ปรารภเซิ่งเมณฑกะมหาเศรษฐี หื้อเป๋นเหตุแก่ธรรมเตสน์เตสนา ดั่งคาถาบาทต้นว่า สุทิสัญญาปัจจามัญเญสะ ดั่งนี้เป๋นต้น ผู้มีผญาเปิงฮู้ดั่งนี้ ดั่งจักวิสัชนาไปปายหน้านี้เต๊อะ สัตถา อันว่า สัพพัญญูพระพุทธเจ้าแห่งเฮาก็จักไปสังคายะสังคหะยังปริษัทตังหลาย ผู้อันจักได้เถิงธรรมวิเศษ มีประเภทว่าโสตาปัตติผละ คือเมณฑกะมหาเศรษฐี และนางจันตะปทุมมา ผู้เป๋นภริยา พร้อมกับโดยธนัญชัยเศรษฐี ผู้เป๋นลูกจาย กับตังนางสุมาณะอันเป๋นลูกสะใภ้ และข้าจายผู้มีจื้อว่าปุณณกะก็มีแล ย้อนว่าปุคคละตังห้าคนนี้นา มีสมภารอันจักได้กระตำมาในจาติก่อน พระพุทธเจ้าจึ่งได้ไปสู่ยังเมืองภัททิยนคร อันเป๋นเมืองพญาพิมพิสาร อยู่สำราญหั้นแล ส่วนว่าเมณฑกะมหาเศรษฐี กันว่าฮู้ข่าวว่าพระพุทธเจ้า จักเสด็จมาดั่งอั้นก็ออกไปต้อนฮับหั้นแล อันว่าเมณฑกะมหาเศรษฐีมีเข้าของสัมปติมากนัก มีผาสาทแก้ว ก็ได้เจ็ดจั๊น มีลูกแปะคำตั๋วใหญ่เต้าจ๊าง ก็เกิดบุบุ่นออกมาแต่แผ่นดิน เอาหัวมาก่ายหาง เอาข้างมาติดกั๋นหั้นแล อันว่าฝูงแปะคำตังหลายนั้นก็มีผ้าขาวผ้าแดงสุบสอดตึ๊ดปากแปะมาจุตั๋ว ดูงดงามมากนักแล อัฏฐะ ในกาละนั้น กันว่าเศรษฐีปโยจนะใค่ได้ยังเข้าของคำสัมปติ ผ้าผ่อนต้อนสบาย ของกิ๋นของใจ๊อันใดก็ดี เศรษฐีก็ถอดเอาผ้าอันตึดปากแปะนั้นออก อันว่าแก้วแหวน เงินคำและสัมปติตังหลายก็จักไหลออกจากแปะปากแปะคำมาหั้นแล อันว่า เอาปั๋นหื้อคนญิงจายตังหลายในสักการะจุมปูตีปนั้นก็บ่ห่อนลู่ซ้ำลู่ซ้ำลู่เสี้ยงสักเตื้อจะแลนา ตัสมา เหตุดังอั้นเศรษฐีผู้นี้ก็จึงได้จื้อว่า เมณฑกะเปิงมีจะแล อันนี้ก็โดยกุศลบุญนั้นมหาเศรษฐี ได้กระตำมาแต่ภาวะกัปเมื่อก่อนนั้นก็มีแลนา พระพุทธเจ้า ก็สำแดงยังบุพกรรมและกุศลกรรมแห่งเมณฑกะมหาเศรษฐีมาหื้อแจ้ง พระจึงแสงเตสนาว่า อตีโต เอกนาโหติ กัปปาวาสะเน วิปัสสิเน สัมมาสัมพุทโธ โลเก อุทปาทิ วาวะโรจะสะนามะ ดังนี้แล นับตั้งแต่ภัททกัปนี้คืนเมื่อหลังได้ 90 กัปนั้น ก็มีพระพุทธเจ้าต๋นนึ่งจื้อว่าวิปัสสี ได้เกิดมาเป๋นพระพุทธเจ้าในโลกนี้แล ส่วนว่าเมณฑกะมหาเศรษฐีก็ได้เกิดมาเป๋นหลานแห่งกระตุมปีผู้นึ่ง อันจื้อว่าอวโรจะหั้นแล ส่วนว่าเขาตังสองนั้นคือหลานกับลุง ก็หากมีจื้อเดียวกั๋นหั้นแล อันว่าผู้เป๋นลุงนั้นก็แป๋งยังกุฏิเปื้อจักตานหื้อแก่พระพุทธเจ้า ต๋นจื้อว่าวิปัสสีนั้นหั้นแล ส่วนว่าอวโรจะผู้เป๋นหลานก็ไปขอแป๋งกุฏิ เปื้อขอเข้ายังส่วนบุญหั้นแล ส่วนอวโรจะผู้เป๋นลุงนั้นก็กล่าวว่า ดูกราหลานเหย กันว่าหลานมักใค่ได้บุญก็จุ่งขงขวายกระตำบุญอย่างอื่นเต๊อะ ส่วนว่าอวโรจะผู้เป๋นหลานก็ล่ำเปิงว่า เฮาจักกระตำบุญเซิ่งกับโดยลุงแห่งกูนั้น ลุงก็บ่หื้อโอกาสแก่กูสันนี้หนอ มากูจักสร้างแป๋งศาลาเป๋นตานว่าอั้น กันว่าอวโรจะล่ำเปิงสันนี้แล้วก็กล่าวกับจายผู้เป๋นจ้างไม้หื้อฮู้ ก็หื้อสินจ้างแป๋งศาลาโรงธรรมหื้อแล้วโดยแก้วเจ็ดประก๋านหั้นแล บ่เต้าแต่นั้นก็สร้างแป๋งยังรูปแปะคำสี่ตั๋ว ฮ้องตี๋นธรรมาสน์ กันว่าบัวละมวลแล้วก็ถวายเป๋นตานพร้อมกับโดยผ้าจีวรกิลานะปัจจัย ถวายแก่พระพุทธเจ้าต๋นมีจื้อว่าวิปัสสี พร้อมกับโดยภิกขุสังฆเจ้าตังหลาย ต๋นเป๋นปริวารหั้นแล อันว่าอวโรจะนั้นก็ตั้งอยู่ในศีลในธรรม บ่ขาดบ่ประมาทลาสา ตลอดต่อเต้าอายุแห่งต๋น กันว่าจุติต๋ายก็ได้เอาต๋นไปเกิดในจั๊นฟ้าสวรรคเตวโลกอยู่เมินนาน ตลอดต่อเต้าภัททกัปเหล่านี้ก็ได้ มา ถือเอาก๋ำเนิดเกิดในเมืองปาราณสี ในขกูลเศรษฐีผู้มีเข้าของมากนักแล เอกะทิวสัง ยังมีในวันนึ่ง ต้านเศรษฐีผู้นั้นก็ไปเฝ้ายังพญา แล้วก็ลงมาก็หันยังพราหมณะปโรหิตา อาจ๋ารย์ก็ถามว่า ดูกราพราหมณะปโรหิตา ต้านยังฮู้นักขัตตฤกษ์เก๋ณฑ์เมืองอันฮ้ายอันดีนั้นจา ยามนั้นปโรหิตาจ๋ารย์ก็กล่าวว่า ดูกรามหาเศรษฐี อันว่าฤกษ์บ้านเมืองเฮานี้นา โหราเปตสาตระอันสืบมาแต่เก๊าโบราณกล่าวว่า ภัยยะจะเกิดแก่บ้านเมืองเฮา บ้านเมืองก็จักแล้ง ฝนก็บ่ตก แล้งเมินนาน คนจักกั้นข้าวอยากน้ำ จักเกิดมีจะแล ลำดับนั้นไปปายหน้า บ้านเมืองก็แห้งแล้ง บ่มีข้าวน้ำจักกิ๋น เอกะทิวสัง ยังมีในวันนึ่งเศรษฐีไปกิจจะซึ่งพญา แล้วก็กลับคืนมาสู่เฮือนแห่งต๋น ก็มีกำอยากข้าวมาน้ำมากนัก ก็จึ่งกล่าวซึ่งเมียแห่งต๋นว่า ภัทเท ดูกรานาง ข้านี้ก็ยินอยากข้าวอยากน้ำมากนักแล ข้าวเฮายังปอมีสักน้อยอันจะเหลือ ส่วนนางผู้เป๋นเมียเศรษฐีนั้นก็ซ้ำมากล่าวว่า ข้าก็ไปเก็บริลอมมาต๋ำ ก็ได้ข้าวสารกำนึ่ง ตี้นั้นเศรษฐีจึ่งกล่าวว่า ผิและมีดังอั้น เจ้าก็จุ่งหุงต้มหั้นเต๊อะ ตี้นั้นภริยาเศรษฐีก็หุงข้าวสุกแล้ว ก็กระตำหื้อเป๋นห้าปุ้น ส่วนอันจักเป๋นของเศรษฐีก็มากกว่าปุ้นส่วนตังหลายหั้นแล ตัสมิงคะเน ในขณะเมื่อนางภริยา นางภริยาเศรษฐีนำเอาข้าวใส่ภาชนะมาตั้งไว้ส่องหน้าเศรษฐีอันเป๋นผัวแห่งต๋นดังอั้น เศรษฐีก็ยังไป่ตันจักกิ๋นเตื้อนั้น ปัญเจกพุทธเจ้าต๋นนึ่งอันอยู่ในประเทศเขตป่าไม้หิมพานต์นั้น ออกจากนิโรธสมาบัติแล้วก็ร่ำเปิงว่า ปุคคละผู้ใดหื้อตานแก่ปุคคละเจ้าต๋นวิเศษ อันออกจากนิโรธสมาบัติสันนี้ อันเป๋นทิฏฐธรรมเวทนิยปัจจุบันนกรรม อันหื้อหันตันต่อหน้า และตันต๋าเหลียวปันนัก แม่นจักผาถนาเป๋นสะโคยเศรษฐีเสนาบดี กหบดี มั่งมีเป๋นดี มียัส ก่เจ้า แล้วก็นั่งอยู่ตี้ควรแห่งต๋น ก็มีเลยศรัทธา นั้นว่าสัพพัญญูพระพุทธเจ้าก็เตสนาธรรมอันควรแก่อุปนิสัย นางวิสาขากุมารีอันมีอายุได้ 6 ปี๋ก็มีแล ส่วนนางวิสาขานั้นมีผญามากนัก ก็โดยเหตุว่านางนั้นได้กระตาธิการหอบหยับมาตั้งแต่ก่อนนั้น นางก็ลวดได้เถิงโสตาปัตติผละก็มีแล ส่วนว่าเมณฑกมหาเศรษฐีผู้เป๋นปู่แห่งนางวิสาขานั้นก็มาสู่สำนักพระพุทธเจ้า แล้วก็ไหว้นบคบยำปู๋จาพระพุทธเจ้า ก็นั่งอยู่ตี้ควรแห่งต๋นก็มีแล เมื่อนั้นพระพุทธเจ้าก็เตสนาธรรมแก่เมณฑกะมหาเศรษฐี ในเมื่อแล้วธรรมเตสนาแห่งพระพุทธเจ้า ส่วนว่าเมณฑกะมหาเศรษฐีก็ได้เถิงยังโสตาปัตติผละต๋ามบุญสมภารแห่งต๋น อันได้กระตำมาแต่ภาวะจาติก่อนก็มีวันนั้นแล สัพพัญญูพระพุทธเจ้า เจตนา เจตนาผู้หื้อตานก็แล้วเต้านี้ก่อนแล โสตุจนาสัปปุริสะตังหลายได้สดับฮับฟังยังธรรมเตสนาแห่งพระพุทธเจ้าแล้ว จุ่งปากั๋นสนำจ๋ำจื้อไว้ในมโนทวาร จุ่งหมั่นหื้อตานฮักษาศีลเมตตาภาวนาไป จะใจ๋จักปาหื้อได้เถิงยังสุขสามประก๋าน มีนิพพานเป๋นตี้แล้วบ่อย่าจะแล โยปุคคโล อันว่าปุคคละญิงจายฝูงใดมีใจ๋ใสศรัทธา ได้ตานธรรมผูกนี้ก้ำจู๋ศาสนาพระพุทธเจ้าก็ดี ก็จักมีผละอานิสงส์มากนักแน่น จักปรารถนาใค่ได้ยศศักดิ์เงินคำ ลาภะสักก๋าน จ๊างม้าไร่นากามเขต บ้านจ้องหอเฮือน ตี้อยู่ตี้นอนตี้กิ๋นนั้น จุ่งหื้อตานฮักษาศีลห้าและศีลแปด ภาวนากดแขวดโดยไป อย่าได้ขาด อย่าได้ประมาทลาสา ก็จักตั้งกำมักกำผาถนาเตี้ยงแต๊ดีหลี ก็จักเป๋นดั่งเมณฑกะมหาเศรษฐีอันกล่าวมาแล้วนั้น บ่อย่าจะแลนา นิฏฐิตา หิยา สังวัณฑนาวิเศษจา ห้องเหตุยังเศรษฐีตังห้า ผู้ถ้วนสองก็บังคมสมเร็จเสด็จ อันปี้น้องศรัทธาตังหลาย ก็ได้ฟังธรรมเตสนาเศรษฐีตังห้า ผูกถ้วนสอง เป๋นตี้ปัวละมวลลงไป สัญญาณในก๋านออกอากาศวันนี้ก็จะเป๋นกระท่อนกระแท่นโดย เพราะว่ามันอยู่ในระบบ ในตี้ว่าก๋านสื่อสาร อยู่คนตี้คนตางและไก๋กั๋น อาตมาภาพก็อยู่ยังวัดแม่ฮ่องไคร้ดอยสะเก็ดเนี่ย ท่านมหาสมชาติก็อยู่หลายดอย ลำปางหลายปู๊น แล้วก็สัญญาณมันเสถียรพ่อง บ่เสถียรพ่อง เสียงออกวิทยุก็เลยแปบคะแล่มแค่ม บ่เหมือนเสียงปกติ เพราะว่าระบบตี้อาจ๋ารย์มหาสมชาติได้โทรเข้ามาในไลน์นี่ มันมีอยู่สองระบบ ระบบอันแรกนั้นใจ๊บ่ได้ เปิ้นก็พยายามติดต่ออาตมา อาตมาก็ฟังวิทยุ แล้วก็ตั๊กไลน์ไปว่ายังหายแซ็ก บ่ปลดบ่ปล้องเต้าบ่าเดี่ยว ก็จ๋นตี้สุด ก็เปิ้นเอาไลน์แหมอันนึ่งได้โทรเข้ามา ปรากฏว่าเสียงก็อย่างตี้ต้านตังหลายได้ยินได้ฟังอยู่ในขณะนี้ แล้วก็บางตี้ก็บอกว่าชัดเจนดี บางตี้ก็บอกว่า โอ้ เสียงเป๋นโละโละละละ อะหยังฮู้เน่อ ก็ว่ากั๋นไปต๋ามเรื่อง เพราะ มันเป๋นเรื่องของธรรมชาติ ธรรมชาติในด้านก๋านสื่อสาร ระบบก๋านสื่อสารมันก็ดีพ่อง บ่ดีพ่อง มาต๋ามเหตุต๋ามปัจจัย เพราะว่าอากาศตี้นี่บ่าเดี่ยวเนี่ย ฮ้อนอบอ้าว บ่มีฝน แต่เป๋นไทยรัฐทางใก้ แม่แลงนี่ เขาบอกว่าฝนตก อย่างเปิ้นเอาน้ำใส่บัวหด สา สา กำเดียวหายเสีย บ่ฝนก็ป่องมา บ่มีฝน แต่เป๋นไทยรัฐทางใก้ แม่แลงนี่ เขาบอกว่าฝนตก อย่างเปิ้นเอาน้ำใส่บัวหด สา สา กำเดียวหายแซ็บ บ่ปดบ่ป่องมาแหม บางตี้นี่ก็บ่มีฝน บางตี้ก็มีฝน ว่ากั๋นไปต๋ามเหตุต๋ามปัจจัยตี้มันควรจะเป๋น เพราะมันเป๋นเรื่องของธรรมชาติเนาะ ก็บ่ว่ากั๋น ต้านตังหลายก็ฟัง ฟังเอา แล้วก็บ่าเดี่ยวนี้เสียงดีมา ตะกี้เสียงแป๊บแคบแลบ พออากาศมันดีขึ้น มันก็เสียงจะดีมาเป๋นช่วงๆ มันก็จะเป๋นเจื้อเอี้ย มันเป๋นเรื่องของธรรมชาติ ธรรมชาตินี่มัน เดี๋ยวเสียงมันก็ดี เดี๋ยวเสียงมันก็บ่ดี อยู่ตี้ว่าเหตุปัจจัยตี้เฮาต้านตังหลายจะได้ฮับก๋านสื่อสาร เพราะว่ามันเป๋นระบบส่งสัญญาณตางอากาศ ตี้คนเฒ่าบ่าเก่าว่าเอาไว้ว่าหูติ๊บ อันนี้คือเรื่องของหูติ๊บ สถานีตี้ต้านตังหลายอยู่ตี้ไหนก็ได้ยิน ฟังจากเจียงใหม่ ฟังจากลำพูน ก็ได้ถ่ายทอดเสียงไป ต้านตังหลายก็จะบ่ได้ยินกั๋น สถานีใดตี้ถ่ายทอดเสียงออกไปก็ได้ยินกั๋น อย่างอี้เป๋นต้น ดังนั้นก็อนุโมทนากับต้านตังหลายเน่อ ในเวลาแถม 7 นาทีนี้ ใผจะโทรเข้ามารายงานผลก๋านฮับฟังเจื้อใดพ่อง ฟังจากตางใดเสียงมันเป๋นจาใด อย่างใดก็ลองโทรมาก่อ ตะกี้ยายพรปะเหวโทรเข้ามาสามเตื้อ ก็เลยได้ฟังก้าธรรมอย่างเดียว อาตมาภาพก็ฮู้แล้วว่าเสียงมันบ่ไป บ่ปดบ่ป่อง แต่ฟังตางวิทยุก็เสียงสะล้อซอซึงพ่อง เสียงโน่นนั่นนี่พ่อง ก็กึ๊ดว่าต้านมหาสมชาติก็คงจะควาด ควาด ควาด เกี่ยวกับก๋านปรับระบบหื้อมันดีขึ้น ก็จึงเตสน์ไปเรื่อยๆ ว่า เปิ้นอาจจะดำเนินก๋านในส่วนตี้เกี่ยวข้องกับสถานีอยู่ ก็ปรากฏว่าพอมาช่วงป๋ายๆ ก็ต้านตังหลายก็ได้ยินพระธรรมเตสนาไป ก๋านฟังพระธรรมเตสนาก็บัวละมวลลงไป ต้านตังหลายจะโทรเข้ามารายงานผลก๋านฮับฟังก็ 081-796-4608 081-796-4608 ใผโทรจากตางใด ฟังจากตางใด สัญญาณเป๋นจาใดพ่อง เป๋นบ่แหล่มแต้มแต๊ ก็ว่าติดต่อกั๋นดี เพราะหลายต้านตั๊กเข้ามาตางไลน์ตางเฟซก็บอกว่าฟังชัดเจนดี บางคนก็ตางสถานีวิทยุก็จ่มบุ้มๆ เหาะ อย่างหายแซบแหตุ๊เจ้าตั๋วนี้ อย่างกี้ยังแอบๆ อยู่ บ่าเดี่ยวหายแซบเนี่ย ก็แจ้งผลก๋านฮับฟังกั๋นมาได้เน่อต้านตังหลาย ก็ว่ากั๋นไปต๋ามเรื่องต๋ามราวเนาะ ก็ใจ๊เวลามาก็ บ่าเดี่ยวนี้ค้างแหม 3 นาที ตี้จะหมดเวลา ใผจะโทรก็โทรมา ใผบ่โทรอาตมาก็อู้กั๋นไปเรื่อยๆ จ๋นกว่ามันจะครบเวลา ถ้าครบเวลาก็เอวังละ เอวังละ ดังนั้นก็ฟังกั๋นไปเนาะ อ้าว เจริญปอน ครับผม จากตางใดฮะ วิทยุครับ ครับ จากตางใดฮะ อะไรครับ ฟังจากตางใด อ๋อ ฟังจากอำเภอฝางครับผม อำเภอฝาง ได้ยินชัดเจนดีกว่าฮะ ชัดเจนครับ แต่มันเป๋นสถานีชัยปราการครับ อ๋อ สถานีชัยปราการถ่ายทอดมา ครับ อ๋อ ยินดีเน่อ ปี้น้องเมืองฝาง ครับ ยินดี สายต่อไป 1006 เจริญปอน ครับ สวัสดีท่านครู ผมกำนันธัญภาค ศรีหัน เวียงเป้าครับ อ๋อ สบายดีก่อป้อ สบายดี ชัดเจนดีครับ อ๋อ ชัดเจนมากครับ เออ เออ มันมีบางตี้ตี้บ่ชัดเจนเนี่ย เป๋นกระท่อนกระแท่น เออ เวียงป่าเป้าชัดเจนดีนะ เวียงป่าเป้าชัดเจนดี เมืองฝางฟังจากไชยปราการชัดเจนดี ยินดีเน่อ ครับผม ยินดี ครับผม ครับ อ้าว สายต่อไป 4116 จากตางใดหา เวียงป่าเป้าเจ้า วปป ฝนตกก่อเวียงป่าเป้าเนี่ย เจ้า มีตกอยู่ครับ อ๋อ 4 โมง อ๋อ ยินดีเน่อ เสียงก๋ำลังชัดมา เออ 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 เสียงก๋ำลังชัดมา ยินดีเน่อ อ้าว 5405 จากตางใดเอ่ย จากภูเพียง จังหวัดน่านเจ้า ภูเพียง จังหวัดน่าน ฝนตกก่อภูเพียง ตกอยู่เจ้า ตกอยู่ อี่แม่ตี้มาวันนั้นนะกะเนาะ บ่ได้ไปเจ้า เอ๊ะ เอ๊ะ ใผหามาลุกจากภูเพียงมาเหมือนกั๋นวันนั้นนะ อ๋อ เจ้า เสียงวอดได้เลยกระท่อนกระแท่นอย่างเงี้ยนะ อ๋อ เออ เออ เจ้า เออ เจ้า อุ๊ย ตลาดน้อย อยู่ตลาดน้อย เออ เจ้า อยู่นะ ยินดีเน่อ เจ้า แม่บัวผินเจ้า แม่บัวผินจากยังภูเพียง บ้านเอกเจ้า เจริญพร ยินดี ยินดี หลายผู้หลายต้านก็โทรเข้ามา หลายผู้หลายต้านก็โทรบ่ติด อ้าว พยายามใหม่ เหลือเวลาแถม 2 นาที แถม 2 นาทีจะฮับสาย 0817964608 4608 จะไปลืมเน่อต้านตังหลาย วันพูกวันฮือนี่ก็จะมีก๋านมีงาน ปี้น้องตังเทพเสด็จก็จะมีงานในวันตี้ 9 อ้าว เจริญปอน จากตางใดหา เอาละ อ่ะ แหมสาย จากตางใดหา เปิดทางเจ้า เออ ได้ยินชัดเจนนี่ก่อ เจ้า ตะกี้มันเป๋นอุ้มๆ อ้ำๆ หมดแล้วเจ้า อ๋อ สัญญาณมันบ่ดี ตอนสุดท้ายนี่มันดีหมดแล้วเจ้า เออ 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 ยินดีเน่อ เจ้า นมัสการเจ้า เจริญปอน เจริญปอน เออ เสียงมันเป๋นบ่ลอดก๊อดแก๊ด บ่าเดี่ยวนี้ดีละ ช่วงใต้ๆ นี่ว่า ต้านมหาก็คงจะปรับปรุงตังปุ้นเนาะ เพราะว่ามันหลายอันปันเจื้อ เกี่ยวกับสถานการณ์เกี่ยวกับก๋านฟังเนี่ย หื้อดีก็ฟังชัดเจน บ่หื้อดีก็โละโละละละ มันอยู่ตี้ดินฟ้าอากาศเหมือนกั๋น ก็อนุโมทนากับต้านตังหลายเน่อ ตี้เปิดเครื่องฮับฟังอยู่ยังบ้านยังจอง อยู่ยังวัดยังวา บางต๋นบางองค์ก็ซุ่มฟัง ไปปะกั๋น เฮาฟังอยู่เน่อ เมื่อเจ๊านะ เมื่อคืนก็มีเป๋นเตื้อแต๊ แต่เจ๊าก็ปะตุ๊ลุงหลายๆ วัดหลายๆ วา โอ้ เป๋นวัดตั๋วเก่านี่เตสน์ออกอากาศกู้ศุกร์กา ก็เลยบอกหื้อเปิ้นว่า ครับ ถ้ามีโอกาสก็ออกกู้ศุกร์อะ เปิ้นปั๋นเวลาหื้อ 5 โมงเถิง 6 โมง มาค่ำมาคืนก็มีเป๋นบางคืน อ้าว เจริญปอน จากตางใดหา จากลำปางเจ้า ลำปางแหน ฟังบ่ได้เลย อ๋อ อ่ะ ก็ต้องบอกต้านมหาสมชาติอะ มันเป๋นโละโละละละเนาะ แล้วก็เสียงออก หันออกมาน่ะ มันเสียงอยู่ไก๋ อ๋อ เออ เออ อยากจะฟังอะ เสียดาย ฟังสักกำ เออ เออ เดี๋ยวเอาใหม่ เอาใหม่ วันศุกร์ วันศุกร์ วันศุกร์เวลานี่นะคะ เออ วันศุกร์มาเจ๊า มาเจ๊า ตี 5 เถิง 6 โมง อ๋อ เออ ตี 5 แหละ ตี 5 เถิง 6 โมง อ๋อ เออ เออ เดี๋ยวฟังแหมใหม่แหมกำ พวกเอาวันตี้ 9 เนาะ อ๋อ ไม่ติดกะยาเนอะ ติดตากรรมบ้านหนองห้าพระบาท อ๋อ อยู่พระบาท อยู่พระบาท อ้าว ฟังเวลานี่แหมกำ วันตี้ 9 ได้ไหม เจ้า เออ เออ ยินดีเน่อ เจ้า อ้าว สายสุดท้ายละ เจริญปอน เจ้า กราบสาธุเจ้าท่านพระครู มันเป๋นใดเสียงลำปาง เออ อันนั้นก็ได้ยินกระท่อนกระแท่นอยู่ เออ พอดีต๋อนเปิดสายนี่ อ๋อ มันได้ชัดต๋อนเปิดสาย มันอยู่ดินฟ้าอากาศเฮ้ย เจ้า เออ มันเป๋นบ่ลอดก๊อดแก๊ดไปซะน่ะ ถ้าอย่างนั้นขี้แปะคำตั๋วตะกี้นะพู้นนะ เออ แปะคำตั๋วนอกในธรรมตะกี้ อ้าว ยินดีเน่อ ยินดี ยินดี เออ อ้าว ขออนุโมทนากับทุกท่านเนาะ ตี้โทรมารายงานผลก๋านฮับฟัง วันนี้ใจ๊เวลาของตางสถานีมาครบถ้วนขบวนก๋านละ 21 นาฬิกา 2 นาทีละ ล้ำเวลาเปิ้นมา 2 นาทีละ ก็เดี๋ยวจะไปกิ๋นเวลาตุ๊เจ้าต๋นอื่นตี้เปิ้นจะเตสน์เตสนาออกอากาศ ก็ขอนำรายก๋านนี้จากต้านตังหลายไปก่อน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ก็ขอนำรายก๋านนี้ เจริญสุขเจริญธรรม ทัตตาสาธุชนคนดีทุกคนทุกท่าน นำศรัทธาญาติโยมเข้าสู่รายการ สารธรรมยามดึก ธรรมะก่อนนอน ธรรมะเป๋นเปื้อนก่อนจะนอนในค่ำคืนวันนี้ คืนวันตี้ 2 เดือนกันยา เดือนกันยาศักราชพระพุทธาได้ 2568 พระวรรษา ศรัทธาญาติโยม อี่ป้ออี่แม่ตังหลายเนาะ ขอสุมาอภัย บ่ใจ้ความผิดของอาตมา แต่ก็เป๋นหน้าตี้ตี้มันบ่สมบูรณ์แบบ ซึ่งเกิดจากเน็ตนะ เน็ตอินเทอร์เน็ตนะ อินเทอร์เน็ตสายอินเทอร์เน็ตบ้าน ตี้อาตมาใจ๊อยู่เป๋นประจ๋ำนะ วันนี้เปิ้นเป๋นอะหยังเปิ้นบ่ฮู้ เข้ารายก๋านพฤติกรรม อินเทอร์เน็ตหลุด อินเทอร์เน็ตหลุด แล้วก็ทำหื้อระบบนะ ระบบของโปรแกรมต่างๆ ตี้ใจ๊ในก๋านออกอากาศ มันเกิดก๋านรวนขึ้นมา เกิดก๋านรวน เกิดก๋านเออร์เลอร์นะ ผิดปกติ เอาเยียะอย่างใดเนาะ ต้องเอาเครื่องโทรศัพท์มาปล่อยสัญญาณ Wi-Fi เข้าไปในคอมพิวเตอร์ของอาตมาเนาะ ก็ดีว่ามีโทรศัพท์ตี้มีสัญญาณ Wi-Fi อยู่สองเครื่อง ก็เลยได้มาเอาสัญญาณตี้มีอยู่นั้นปล่อยเข้าไปในโน้ตบุ๊กนะ ศรัทธา แล้วก็หื้อช่างเทคนิคเข้ามาแก้ไขระบบของโปรแกรมออกอากาศ หื้อใจ๊เวลาอยู่หลายนาทีเหมือนกั๋นเนาะ กว่าจะเข้าสู่สภาวะปกตินะ พอดีเจเจก็ประสานงานนั่งหน้าจออยู่ เจเจก็ติดต่อมา เอาตังโทรศัพท์นี้ เอาตังโทรศัพท์นี้ ก็ใจ๊อันเสียงตี้ตุ๊ลุงเปิ้นเตสน์ เปิ้นเตสน์ผ่านโทรศัพท์อีกเครื่องนึ่ง ซึ่งเป๋นไลน์ตี้โทรไปหาตุ๊ลุงเนาะ แล้วก็อีกเครื่องนึ่งนี่โทรศัพท์ไปหาเจเจ เอาตุ๊ลุงอู้กับเจเจเป๋นธรรมะไปนะ ศรัทธา ก็สำเร็จเสร็จลงไปโดยความอะหยังดี ตี้ศรัทธาว่าตะกี้นะก็แม่นอะเนาะ ความกระท่อน เป๋นกระท่อนกระแท่น ศรัทธาว่าเป๋นกระท่อนกระแท่น ฟังบ่ได้ ฟังบ่ได้ความว่าอั้นนะ ก็ถูกต้องต๋ามนั้นเนาะ บ่จ่างจะหะยะจั่งใดศรัทธา มันก็เป๋นเหตุก๋ารณ์ตี้เกิดขึ้นนะ เพราะเทคนิค เพราะเรื่องของเทคนิค เพราะเรื่องของสิ่งเกี่ยวข้อง ก็คืออินเทอร์เน็ตกับคอมพิวเตอร์นั่นเองศรัทธา เป๋นสิ่งสำคัญ เป๋นสิ่งสำคัญในก๋านออกอากาศ ถ้าอินเทอร์เน็ตบ่ดี ก๋านออกอากาศก็ออกบ่ได้ศรัทธา อินเทอร์เน็ตดี แต่โปรแกรมเครื่องของเฮามันมีปัญหา คอมพิวเตอร์นี้มันก็เป๋นเรื่องซับซ้อนเหมือนกั๋นเนาะ อาตมาก็บ่ค่อยเก่งคอมเต้าใด แต่มีช่างเทคนิค น้องนุ่งสุงซองลูกหลานตี้เขาคอยดูแล น้องนัทสถาพร สุธาคำนี่ ถ้ามีปัญหาก็โทรไปหา บอกลูกมาผ่อหื้อเจียมเลาะ มันเป๋นอย่างใดนะ บ่าเดี่ยวเขาสามารถเข้ามาผ่อหื้อ ก็โดยอินเทอร์เน็ตนั่นแหละศรัทธา เปิ้นเรียกว่าโปรแกรมอินเดอร์เด็กนะ อินเดอร์เด็กเข้ามา หรือว่าเข้ามาคลุมหน้าจอของเฮา เข้ามาแก้ไขปัญหาหื้อ ก็เป๋นตี้เรียบร้อยลงไป ต๋อนท้ายๆ เพ่นเนาะ เสียดายนะ ตุ๊ลุงเตสน์ม่วนวันนี้ เตสน์เรื่องธรรม ธรรมเรื่องทุกเรื่องตี้ตุ๊ลุงเปิ้นเตสน์ มันฟังแล้วมันสบายใจ๋ ฟังแล้วเข้าใจ๋ เข้าใจ๋กำเมือง เข้าใจ๋ภาษาตี้เปิ้นสื่อสารออกมาศรัทธา แล้วก็ทำนองต่างๆ ตี้ตุ๊ลุงเปิ้นเตสน์นั้นมันฟังม่วนเนาะ ฟังม่วนเป๋นจังหวะนะ เป๋นจังหวะจะโคน ซึ่งหลายๆ คนก็ประทับใจ๋ตี้ตุ๊ลุงเปิ้นเตสน์ธรรมพื้นเมืองแล้วก็เข้าใจ๋ง่าย ขอบคุณศรัทธาญาติโยมตี้เป๋นภาระธุระเนาะ ติดต๋ามแจ้งผลก๋านฮับฟังมานะ ก็โทรมาหาอาตมาหลายคนอยู่ ก็บ่ได้ฮับโทรศัพท์ เนื่องจากว่าใจ๊โทรศัพท์สองเครื่องในก๋านออกอากาศเนาะ เครื่องนึ่งโทรไปหาเจเจ เครื่องนึ่งก็เปิดเสียงตุ๊ลุง ใส่โทรศัพท์ไปออกอากาศตี้เจียงใหม่ กว่าจะแก้ไขโปรแกรมได้ ช่วงหลังนั้นก็คือแก้ไขโปรแกรมเสร็จเรียบร้อยนะ มันก็เลยเป๋นเสียงตี้ปกติเนาะ อ้าว ขอบคุณ ยินดีต้อนฮับทุกคนทุกท่านเข้าสู่รายก๋านเนาะ ปี้น้องตางเมืองฝาน รำลึกนึกเถิงกั๋นตลอดเวลา แต่ช่วงนี้ห่างเหินกั๋นด้วยกิจก๋านงาน บ่ได้ไปมาหาสู่กั๋นเนาะ งานของต้านอาจ๋ารย์สาธิต ปี้น้องเมืองฝางก็ได้มาเหียคณะเดียว ส่วนใหญ่ก็ติดภาระธุระ งานของศรัทธาญาติโยมปี้น้องเมืองฝางตี้พุทธมณฑล อาตมาก็ติดงานตังเพนะ บ่ได้ไปจ้วย บ่ได้ไปหาศรัทธาปี้น้องตี้มาทำบุญปลูกป่าตี้พุทธมณฑลเนาะ อาตมาติดงานศพตี้บ้านนากวาง เป๋นศรัทธาญาติโยมตี้เป๋นโยมอุปัฏฐากอุปถัมภ์ เป๋นแฟนรายก๋านตัง เป๋นครูบาอาจ๋ารย์ตี้ฟังรายก๋านวิทยุโดยศรัทธา เปิ้นมรณภาพไป ศรัทธาญาติโยมก็นิมนต์ต้านอาจ๋ารย์มาจ้วยผ่อจ้วยกอยจิมเน่อ เจ้าตุ๊เจ้า รักษาก๋านก็ใหม่ ศรัทธาก็บ่ฮู้จะเยียะอย่างใด ศพตุ๊เจ้านี่ตึงบ่จ้างกั๋นเน่อ ว่า ก็ได้ไปจ้วยเปิ้นผ่อกอย บ่ได้ไปร่วมงานกับศรัทธาญาติโยมเมืองฝาง ตี้มาปลูกต้นไม้ มาทำพิธีสำคัญตี้พุทธมณฑลสักกำเนาะ งานเข้าสลากฮากไม้ตี้เมืองฝางก็บ่ได้ไปสักกำ งานหลวงป้อใหญ่เนาะ วัดพระพุทธบาทอุดมน้ำบ่อสวา บ่ได้ไปจ้วยเปิ้นสักกำ แล้วงานหลวงปู่พระครูปฏิภาณธรรมทิน ก็ตรงกั๋นนะ กับงานศพตี้บ้านนากวางเหมือนกั๋น ก็เลยบ่ได้ไปตึงสองตี้ ศรัทธา มันตรงกั๋นเนาะ แล้ววันนี้ก็มีญาติโยมตี้ฮู้จักมักคุ้นกั๋นนะ เป๋นสามีของโยมแม่อำพรบุญหมื่น ตี้สันทรายเนาะ สันทรายบ้านหยังจ๋ำบ่ได้ ไปบ้านเปิ้นแล้วแต่จ๋ำจื้อบ้านบ่ได้ โยมป้อทวีศักดิ์บุญหมื่น ป้อครูเนาะ อดีตผู้อำนวยก๋านโรงเรียนแถวสันทรายนะ บ้านแม่นิเวศยามศักดิ์ แม่นิเวศโทรมาหาแต่เจ๊าว่า ต้านอาจ๋ารย์ ป้อครูทวีศักดิ์เปิ้นได้มรณะ เปิ้นได้เสียชีวิตแล้วเนาะ เนี่ย อู้เรื่องตุ๊เจ้ามรณะ จะเอาโยมมรณะแหมแล้วเนาะ เปิ้นได้เสียชีวิตนะ ไปแล้ว เปิ้นจะมีก๋านฌาปนกิจในวันพฤหัสบดีตี้จะเถิงนี้ พฤหัสบดีก็วันตี้ 4 เนาะ ศรัทธา วันนี้วันตี้ 2 วันตี้ 3 วันพรุ่งนี้เปิ้นดา วันตี้ 4 วันฌาปนกิจศพเนาะ ศรัทธาญาติโยมตี้เป๋นลูกศิษย์ลูกหาของป้อครูก็ดี ตี้ฮู้จักเป๋นญาติปี้น้องกั๋นก็ดี เป๋นญาติตางฝ่ายภรรยาของป้อครู คือแม่อำพรบุญหมื่นก็ดี ศรัทธาญาติโยมตี้ฟังรายก๋านทุกคนทุกท่านเนาะ ญาติธรรม แม่อำพรบุญหมื่นเป๋นแม่อีกคนนึ่งตี้อุปถัมภ์กิจกรรมต่างๆ ตี้อาตมาทำ ทุกงานตี้อาตมาทำต้องมีจื้อโยมแม่โยมป้อเป๋นผู้ร่วมบุญตลอดมา ตั้งธรรมหลวงนี้ก็ฮอมมาหลายรอบแล้ว ศรัทธา ในครั้งนี้เนาะ ก็ทราบข่าวจากแม่นิเวศยามศักดิ์ โยมแม่ก็คงจะเก็บเงียบบ่หื้ออาตมาฮู้เนาะ กั๋วรบกวนหรืออะหยังสักอย่าง แต่ต๋อนนี้ได้ฮู้ข่าวจากแม่นิเวศยามศักดิ์แล้ว วันพฤหัสบดีก็จะไปงานศพของป้อครูทวีศักดิ์บุญหมื่น ตี้สันทรายเนาะ บ้านอาตมาจ๋ำบ้านอี่แม่บ่ได้ อยู่ตี้สันทราย ไปตางป่าไผ่สันทรายหยังปู้นน่ะ ศรัทธาญาติโยม แต่ว่าตรงข้ามกั๋น คนละฝั่งถนนกับตางป่าไผ่เนาะ นี่ก็จะไปงานศพของโยมป้อในวันพฤหัสบดี แสดงความเสียใจ๋กับโยมแม่อำพรบุญหมื่น และลูกๆ หลานๆ ของป้อทวีศักดิ์ ป้อครูทวีศักดิ์บุญหมื่นตวย ป้อเปิ้นได้จากไปโดยความสงบแล้วเนาะ ก็ทรมานมาหลายปี๋ดีนักเหมือนกั๋น ป้อเป๋นคนติดเตียง ผู้ป่วยติดเตียง ซึ่งโยมแม่ก็ดูแลโยมป้อเป๋นอย่างดี ร่วมกับลูกๆ หลานๆ ของโยมแม่เนาะ ต๋อนนี้โยมป้อเปิ้นก็ไปดีแล้ว ก็ส่งบุญกุศลทุกอย่างทุกประก๋าน ตี้ได้กระทำบำเพ็ญมา ตลอดเถิงบุญตี้โยมแม่โยมป้อเปิ้นทำกั๋นไว้ ขอหื้อจิตตะดวงญาณของป้อไปสู่ภพภูมิตี้ดี ไปสู่สวรรค์ ไปสู่วิมาน ตี้ทุกคนทุกท่านปรารถนานะ เวลาละจากโลกนี้ไปแล้วเนาะ ถ้ายังบ่ได้บรรลุอรหันต์กำเตื้อเนาะ ศรัทธา ทุกคนนะตี้ทำคุณงามความดี สร้างบุญสร้างกุศล ก็หวังสวรรค์หวังนิพพานไปในเบื้องหน้าเหมือนกั๋นทุกท่านทุกคน ก็ขอภพภูมิตี้ดีจงปรากฏกับจิตตะดวงญาณของโยมป้อเปิ้นตวยเถิด ศรัทธา วันนี้มาปบปะกั๋นนะ วันอังคารนะ ได้ฟังธรรมพื้นเมือง จากตุ๊ลุงแดง ครูบาอาจ๋ารย์อีกรูปนึ่งตี้อาตมาภาพเคารพนับถือ เพราะว่าทำกิจกรรมร่วมกั๋นหลายอย่างหลายประก๋านมาโดยตลอด ศรัทธาเคารพนับถือ เป๋นครูบาอาจ๋ารย์ เป๋นผู้ตี้มีคุณูปการต่อครอบครัวคลื่นสีขาวของเฮาเป๋นอย่างมากเนาะ ตั้งแต่ตุ๊ลุงเปิ้นเข้ามาร่วมเครือข่ายคลื่นสีขาว ก็ได้ร่วมกั๋นสร้างงานตี้เป๋นประโยชน์กับคลื่นสีขาวหลายอย่างหลายประก๋าน เริ่มจากดอยนางแก้วเนาะ ตี้ตุ๊ลุงได้มีบทบาทมาทำงานร่วมกับครูบาอาจ๋ารย์คลื่นสีขาว เปิ้นก็เป๋นผู้ตี้มีความเสียสละ มีความจริงใจ๋ในก๋านทำงานต่อ โดยเฉพาะต่อคณะสงฆ์นะ ตุ๊ลุงก็เป๋นพระสงฆ์องค์สังฆเจ้า มีประสบการณ์ทำงานกับคณะสงฆ์ในพื้นที่ ในหลายๆ ด้านหลายๆ ประเด็น โดยเฉพาะในเรื่องของก๋านพัฒนาโครงสร้างก้าอะหยังก้าต่างๆ เนาะ เปิ้นเป๋นคน เป๋นศาลา เป๋นช่าง มีความฮู้ความเชี่ยวชาญในศาสตร์แขนงนี้ตวย แล้วก็เป๋นคนตี้มีจิตใจ๋กว้าง จิตใจ๋กว้างนักแน่นนะ สู้ปัญหาต่างๆ บ่ค่อยย่อท้อง่ายๆ ทำจ้วยกั๋นทำตี้ทำงานตี้ดอยนางแก้วจ๋นสำเร็จเสร็จสิ้น จากนั้นมาตุ๊ลุงก็อยู่ร่วมงานกับคลื่นสีขาวของเฮา ในฐานะตี้มาจัดรายก๋านตวยกั๋นทุกวันศุกร์ ตุ๊ลุงก็จะเตสน์เนาะ ต๋อนเจ๊านะ ตี๋ 5 ศรัทธา ตุ๊ลุงก็จะเตสน์ทุกเจ๊าวันศุกร์ แล้วก็วันปัจจุบันนี้อาตมาก็ได้แบ่งเวลาวันอังคารนี่หื้อตุ๊ลุง 1 ชั่วโมงนะ อังคารตี้ 2 ของเดือน ก็คือวันตี้ 9 เนาะ ตี้จะเถิงเนี้ย ก็ตุ๊ลุงจะได้มาปบปะอีกครั้งนึ่ง หลวงป้อต้านพระครูสุจินนันทกิจก็จะหาเวลาอื่นหื้อเปิ้นได้เข้ารายก๋านตวยเนาะ จริงๆ แล้ววันนี้เป๋นของเปิ้นนะ แต่ว่าเปิ้นบ่ได้เข้ารายก๋านเนื่องจากติดประชุม ก็เลยเป๋นตุ๊ลุง ตุ๊ลุงแดง พระครูชลธารพิทักษ์ ตี้ศรัทธาได้ฟังจบลงไป หลายคนหลายท่านเนาะ ได้แจ้งมาว่า โอ้ ต้านอาจ๋ารย์ ช่วงนี้ตี้บ้านฝนตกหนักขนาดน้ำท่วมบ้านอี่แม่ โต้ ปี๋นี้แย่มากเลย ไปไหนบ่ได้ ฝนตกหนัก ศรัทธาญาติโยม ฝนกับน้ำนี่มันมากู้กั๋น บ่าเดี่ยวนี้ถ้าฝนตกหนักตี้ไหนน้ำก็ท่วมตี้หั้นเนาะ ปี้น้องตางแม่แจ่มก็เดือดร้อน อาตมาเองก็อยากจะไปจ้วย แต่ว่าก็ติดงานติดอะหยัง มันช่วงจังหวะเวลาเดียวกั๋นเหีย ศรัทธา ป่านนี้เปิ้นก็คงจะคลี่คลายกั๋นไปนักแล้วเนาะ ก็ได้ฝากปัจจัยกับครูบาอาจ๋ารย์ไป เป๋นเรื่องหื้อเปิ้นซื้อน้ำซื้ออะหยังไปเนาะ ตั๋วเฮาไปบ่ได้ก็ฝากปัจจัยเอา วันก่อนโยมแม่จงดีเชื้อกันทา ก็ฝากปัจจัยมาตี้อาตมา อาตมาก็ฝากไปตี้ครูบาอาจ๋ารย์แหมกำ ฝากของตั๋วเก่าไปแหม ฝากของศรัทธาญาติโยมตี้เปิ้นฮ้ายฮอมมาแหม หลายคนก็ถามว่า ต้านอาจ๋ารย์บ่ไปจ้วยเปิ้นกา ก็ใจ๋นี่ไปเถิงปู๊นน่ะอี่แม่ แต่ว่าตั๋วนี้มันจ๋ำเป๋นต้องอยู่กับงานตี้ในพื้นที่เนาะ ถ้าละเปิ้นไป ซัวะเปิ้นไป ก็อย่างว่าบางทีเปิ้นต้องก๋านเปิ้งเฮา เวลาเปิ้นขอเปิ้ง เปิ้งบ่ได้เอียะ มันก็เ เป๋นสิ่งตี้บ่ฮู้จะเยียะอย่างใด กลืนบ่เข้าคายบ่ออก ก็เลยเลือกเอางานในพื้นตี้ก่อนเนาะ ต๋อนนี้สถานก๋ารณ์ต่างๆ ก็คลี่คลายแล้วเนาะ ได้ติดต๋ามข่าว น้ำท่า อะหยังต่างๆ ก็ฮู้สึกว่า เพียงพอแล้วสำหรับตี้ไปจ้วยตี้แม่แจ่ม แต่ว่าถ้าใผ มีโอกาสตี้จะไปเนาะ ก็นำติดตั๋วไป ตึงน้ำ ตึงเสื้อผ้า ตึงข้าวสารอาหารแห้ง ส่วนตี้เปิ้นเอาไปก่อนเนาะ มันก็ใจ๊จ่ายหมดไป หมดไป ก็จ๋ำเป๋นต้องมีสำรองส่งไปหื้อเปิ้นจ๋นกว่าเปิ้นจะตั้งหลักตั้งตั๋วได้ ตางเจ้าหน้าตี้บ้านเมืองก็เข้าไปสอดส่องดูแล แต่ความเสียหายมันเป๋นวงกว้างศรัทธา เฉพาะงบประมาณตี้ตางจังหวัดก็ดี ตี้ตาง ปภ เปิ้นมีไปสนับสนุน ส่วนใหญ่ก็เป๋นเรื่องของโครงสร้างพื้นฐานถนนหนตางเนาะ ส่วนอาหารก๋านกิ๋นนี่มันก็เป๋นเรื่องตี้ เฮาตังหลายในฐานะตี้เป๋นเปื้อนร่วมชาติ เปื้อนร่วมศาสนา ต้องหาโอกาสหาเวลาจ้วยกั๋น ก๋านทำคุณงามความดีเป๋นสิ่งสำคัญ เป๋นสิ่งตี้จ๋ำเป๋น เป๋นสิ่งเร่งด่วน ตี้เฮาตังหลายจะต้องทำศรัทธา พุทธภาษิตของพระพุทธเจ้าได้กล่าวได้ตรัสไว้ว่า อภิฏฐเรถะกัลยาเณ ปาปา จิตตังนิวาระเย ทันทังหิกะระโตปุญญัง ปาปัสสมิงระมะตีมะโน ซึ่งก็แปลเป๋นไทยว่า ความดีเป๋นสิ่งตี้ควรจะรีบทำ รีบห้ามจิตจากบาป เมื่อทำความดีจ๊า ใจ๋ย่อมน้อมไปในบาปอกุศลตังหลาย วันก่อนก็ได้นำมาสนทนาอู้จ๋า ในรายก๋านต๋อนหัวค่ำตี้ลำปางเนาะ วันนี้ก็ขอ นำหัวข้อธรรมเรื่องนี้ มาขยายความ มาอภิปราย มาอู้จ๋ากั๋นอีกครั้งนึ่ง ศรัทธาญาติโยม คนเฮาเนี่ย ถ้าเฮาบ่ทำความดี จิตใจ๋ของเฮามันก็มีโอกาสตี้จะไปไหลไปลงไปในตางต่ำ ถ้าบ่ทำดีก็เหมือนกับว่าเฮารอโอกาส หรือว่าเปิดโอกาสหื้อความชั่วมันเกิดขึ้น ถ้าเฮาบ่ทำอย่างนึ่ง มันก็ต้องทำอย่างนึ่ง ศรัทธา ถ้าบ่ทำความดีนะ จิตใจ๋มันก็มีโอกาสตี้จะไป ทำความชั่วนะ ทำความเดือดร้อนหื้อกับตั๋วได้ ถ้าความดีจึงเป๋นสิ่งตี้พระพุทธองค์ทรงตรัสว่าเป๋นสิ่งตี้เฮาตังหลายต้องรีบทำ รีบทำ ก็คือต้องรีบ รีบด่วนตี้จะต้องทำ ถ้าเฮาจ๊า จิตใจ๋เฮาย่อมน้อมไปในตางบาปนะ ศรัทธา ตางบาปตางอกุศลนะ เพราะโดยทั่วไปปุถุชนเฮานั้น ถูกครอบงำไปโดยกิเลสตัณหาต่างๆ โลภะ โทสะ โมหะ อันเป๋น กิเลสรากเหง้าของกิเลสตังหลาย มันพร้อมตี้จะปาจิตใจ๋ของเฮาไปสู่อำนาจของมัน ศรัทธา เมื่อมีความโลภก็จะต้องแสวงหานะ บางครั้งก๋านแสวงหาถูกต้องก็มี บ่ถูกต้องก็มี ศรัทธา เบียดเบียนตน เบียดเบียนผู้อื่น แล้วก็ได้ซึ่งสิ่งนั้นมาก็มี ถ้าได้แบบนี้แสดงว่าได้โดยอำนาจของความโลภตัณหา ตี้เป๋นเรื่องราวของกิเลส บางคนแย่งชิงของคนอื่นมา ศรัทธาญาติโยม ทำลายเจ้าทรัพย์เพื่อต้องก๋านทรัพย์สินของเขา ทำลายชีวิตสัตว์อื่นเพื่อต้องก๋านจะเอาชีวิตของสัตว์อื่นมาเป๋นอาหารของตน อันนี้ เรียกว่า นะ เป๋นก๋านเปิดโอกาสหื้อความชั่วมัน เกิดขึ้นได้ง่าย พระองค์จึงตรัสสอนว่าควรฮีบทำความดี ความดีคือสิ่งตี้จะต้องเร่งรีบทำ เพราะอะหยัง ก็เพราะว่าความดีนี้จะป้องกั๋นจิตใจ๋บ่หื้อใฝ่ไปในตางต่ำ ไปในตางบาป ตางอกุศลต่างๆ เฮาจะหันว่าคนบางคนนี้บ่ฮู้หลักก๋านในก๋านทำความดี มีชีวิตไปวันๆ จับพลัดจับผลูไปคบเปื้อนตี้บ่ดี ศรัทธา คบคนพาลเป๋นมิตรนะ คบคนพาลเป๋นมิตร หรือว่าบ่คบใผก็ต๋าม ศรัทธาญาติโยม ถ้าเฮาบ่ฮู้จักกอง หรือว่ากอง หรือว่า ถนน ตี้จะไปสู่ความดี นะ ตี้เปิ้นเรียกว่ากุศลกรรมบถนะ 10 ประก๋านนะ ศรัทธา บางคนเปิ้นบ่ฮู้นะ เปิ้นบ่ฮู้ว่าบุญจะทำบุญได้อย่างใด สิ่งใดตี้มันทำหื้อเกิดบุญเกิดกุศลหื้อกับต๋นตั๋วของเฮา หมู่เฮาอาจจะฮู้กั๋นดีอยู่ ว่าช่องทางตี้ทำหื้อเกิดบุญเกิดกุศลกับต๋นกับตั๋วของเฮาเนี่ย มี 10 ช่องทางตวยกั๋น ตี้เปิ้นเรียกว่ากุศลกรรมบถ 10 ประก๋าน แต่ว่าคนโดยส่วนใหญ่แล้วจะมีกี่คน ศรัทธาอี่ป้ออี่แม่ตังหลาย โดยเฉพาะคนตี้บ่สนใจ๋บ่ใส่ใจ๋ในก๋านฟังน้ำฟังธรรม เปิ้นมีเตสนาตี้ไหน บ่สนใจ๋ใฝ่จะไปฟัง บ่สนใจ๋ ฟังมันเยียะหยัง ฟังแล้วได้อะหยัง ฟังแล้วกิ๋นอิ่มกะเอียะ บางคนเป๋นอย่างนี้ก็มี ศรัทธาญาติโยม บางเตื้อบางทีตุ๊เจ้าเปิดธรรมะหื้อฟังวัดวาอารามบางตี้บางแห่ง ต๋อนเจ๊า ตี 5 เนาะ ประมาณตี 5 เปิ้นก็จะเปิดเสียงต๋ามสาย เอาเทปรายก๋านวิทยุหรือว่ารายก๋านสด ตี้ครูบาอาจ๋ารย์เปิ้นจัดรายก๋านกั๋น เป๋นรายก๋านธรรมะดีๆ เปิดหื้อศรัทธาญาติโยมปี้น้องจาวบ้านฟังต๋ามทางเสียงต๋ามสาย โอ้ จาวบ้านส่วนนึ่งชอบฟัง โอ้ ส่วนนึ่งบ่ชอบฟัง เกิดปัญหาโต้เถียงกั๋น โอ้ ก็จะฟังเยียะ ฟังคนเดียว ฟังเงียบๆ คนเดียวก่ะ ไปเปิดเยียะหยังหื้อจาวบ้านจาวเมืองฟังตวยกั๋นตึงหมด คนมันบ่ชอบก็ว่าไปอะ ศรัทธาญาติโยมเนาะ บ่ชอบอะ คือมันบ่ชอบก็จะว่าอย่างใด จะว่าเขาผิดก็บ่ใจ้ คนเขาบ่ชอบ ศรัทธาคนแบบนั้นนี่ มันก็ยากตี้กุศลกรรมจะเกิดขึ้นกับเปิ้น ถ้าเปิ้นฟัง มันก็จะได้ประโยชน์อย่างคนตี้เปิ้นหุมฟัง เปิ้นก็ได้ประโยชน์จากก๋านฟัง ก๋านฟังนั้นศรัทธาญาติโยม เฮาบ่ฟังอย่างนึ่ง มันก็ฟังอย่างนึ่ง เฮาต๋อนเจ๊าๆ นี่ ส่วนใหญ่เฮาก็บ่ได้เยียะหยังนะ ทำก๋านทำงานกิจกรรมส่วนตั๋วก็ทำไป หูก็ฟังไป เสียงต๋ามสายฟังไป ธรรมะฟังไป ฟังไปฟังไปอาจจะ มันเป๋นประโยชน์กับเฮาโลนี่ มันเป๋นประโยชน์กับชีวิตของเฮาโลนี่อะ แต่คนตี้เปิ้นบ่หุม เปิ้นบ่ชอบฟังนั้น ศรัทธาญาติโยม จะว่าอย่างใดก็จ่างเต๊อะ ก็คือบ่ชอบเนาะ ส่วนคนตี้ชอบฟังนี่เปิ้นเปิดเบาๆ ก็อุตส่าห์ฟัง อยากฟัง อย่างศรัทธาญาติโยมตังหลายเนี่ย ความจริงเวลานี้ก็คือดึกแล้วนี่ 3 ทุ่มปายจะ 4 ทุ่มแล้ว เป๋นเวลาดึก เป๋นเวลาหลับเวลานอนของคนเฒ่าคนแก่ แต่ศรัทธาอี่ป้ออี่แม่ตังหลายสนใจ๋ใฝ่ในก๋านฟังธรรม รอถ้าเวลานี้ ฟังจ๋นจบ บ่ใจ้ฟังวันเดียวนะ ฟังตลอดเลยทุกวัน เพราะอะหยัง เพราะมีครูบาอาจ๋ารย์มาเตสน์มาแสดงธรรมทุกวัน แต่ละรูปแต่ละองค์เปิ้นก็มีธรรมะดีๆ มาฝากมาแบ่งปั๋น ตะคืนก็หลวงปู่เนาะ โอ้ หลวงปู่นี่เป๋นขวัญใจ๋วัยชราเนาะ ขวัญใจ๋คนเฒ่าคนแก่ กำเมียงแน่นแคดนะ หลวงปู่นี่ ศรัทธาก็หุมฟังนะ มีโยมของอาตมาโทรมา โอ้ ตะคืนฟังหลวงปู่เต็มใจ๋ ปะโธ่ เต็มใจ๋อะหยัง เต็มใจ๋กำเมียงอะ อี้เหรอ หลวงปู่เปิ้นอู้เนาะ หลวงปู่นี้ประสบก๋ารณ์ทุกด้านมา ศรัทธาญาติโยม ถ้าเปรียบไปก็เป๋นนักปราชญ์ตี้มีความฮู้ความเชี่ยวชาญในหลายๆ ศาสตร์หลายๆ แขนง โดยเฉพาะในก๋านปฏิบัติธรรม ในก๋านสั่งสอนธรรมนี่ หลวงปู่ทำมาเมินแล้ว ตั้งแต่เป๋นพระเถรเณรน้อยปู้นแล้ว ศรัทธาญาติโยม เป๋นผู้ตี้มีความมั่นคงในศาสนา ถวายอกแก่พระพุทธเจ้าไว้ในพระพุทธศาสนา ปัจจุบันอายุได้ 78 ปี๋แล้วนะ ศรัทธา ก็ยังจัดรายก๋านหื้อศรัทธาญาติโยมได้ฟังอยู่ทุกวันจันทร์เนี่ย อันนี้ศรัทธาญาติโยม คนตี้ชอบฟังก็จะได้ประโยชน์จากก๋านฟัง แต่คนตี้เปิ้นบ่ชอบก็บ่ได้ประโยชน์จากก๋านฟัง จริงๆ แล้วก๋านฟังธรรมนั้น ก็เป๋นช่องทางนึ่งตี้ทำหื้อเกิดบุญเกิดกุศล ก๋านแสดงธรรมก็เป๋นช่องทางนึ่ง ตี้เปิ้นเรียกว่ากุศลกรรมบทนะ ก็เริ่มจากตาน ก๋านหื้อทาน ก๋านแบ่งปั๋นสิ่งของก็ดี ก๋านแบ่งปั๋นโอกาส แบ่งปั๋นเวลา แบ่งปั๋นก๋ำลังก๋ายก๋ำลังใจ๋หื้อกับผู้อื่น ศรัทธา จื้อว่าเป๋นก๋านแบ่งปั๋นทั้งสิ้น ก๋านแบ่งปั๋น ก๋านจ้วยเหลือซึ่งกั๋นและกั๋น ก็เป๋นทานนะ ศรัทธา ทานนี้ก็เป๋นช่องทางหื้อเกิดบุญ หื้อเกิดกุศล ใผตี้ทำบุญสุนทรทาน ชอบกิ๋นชอบตาน ชอบทำคุณงามความดี ชอบจ้วยเหลือคนอื่น อันนี้ก็คือคนตี้ทำคุณงามความดี ศรัทธา เมื่อเฮาชอบสิ่งนี้นะ ศรัทธา สั่งสมกระทำสิ่งนี้บ่อยๆ ซ้ำๆ ทำทานบ่อยๆ ทำทานซ้ำๆ จ้วยเหลือคนอื่นบ่อยๆ จ้วยเหลือคนอื่นซ้ำๆ อยู่อย่างนั้นนะ ศรัทธา กิเลสหรือว่าบาปตังหลายมันก็จะเกิดขึ้นได้ยากนะ ถ้าเฮาหื้อตานเหียแล้ว ความตระหนี่ถี่เหนียวมันก็ลดลงไป ลดลงไป ความตี้อยากจะได้ใคร่มี แย่งชิงผู้อื่น มันก็บ่เกิดขึ้นกับต๋นกับตั๋วของคนผู้ตี้หุมหื้อตาน ศรัทธา นี่ ก๋านทำทานเป๋นก๋านป้องกั๋นบ่หื้อบาปกุศลเกิดขึ้นในจิตใจ๋ ในตั๋วในต๋นของเฮาอย่างนึ่งนะ แล้วก็ต่อมาช่องทางหื้อเกิดกุศล ซึ่งเป๋นช่องทางตี้ใหญ่มาก นั่นก็คือศีลนะ ทานแล้วก็ศีล ศรัทธา ทานและศีลนี้เป๋นช่องทางตี้เกิดกุศลมากนะ ศรัทธา ก๋านฮักษาศีล มีก๋านฮักษาศีลนี้ มีเป๋นช่องทางของก๋านทำความดีหลายระดับนะ ศรัทธา เป๋นช่องทางก๋านทำหื้อเกิดความดีหลายระดับ บ่ว่าศีล ตั้งแต่ศีลเบื้องต้น ศีลของฆราวาสญาติโยมเนาะ ก็ศีลห้านะ แล้วก็ศีลสำหรับฆราวาสญาติโยมตี้ยกระดับจิตใจ๋เป๋นก๋านปฏิบัติ เรียกว่า 7 วันทำครั้งนึ่ง 15 วันทำครั้งนึ่ง อุโบสถศีล เป๋นศีลตี้ขยับขึ้นมาจากศีลปกตินะ ศีลปกติห้าข้อ อันนี้ก็เพิ่มมานะ บ่ฟ้อนนะ บ่ฉาด บ่กิ๋นข้าวยามวิกาลนะ บ่ร้องรำทำเพลง บ่ประดับตั๋วต๋นด้วยของหอม บ่นอนตี้สูง นี่ศรัทธา เพิ่มเข้ามาแหม เป๋นก๋านเหมือนกับเป๋นก๋านฝึกต๋น ฝึกตั๋วฝึกต๋นหื้อยิ่งขึ้นกว่าปกตินะ บ่มี บ่นอนกับคนอันเป๋นตี้ฮักนะ ศรัทธา เป๋นผู้ประพฤติพรหมจรรย์อยู่ ฮักษาศีลแปด อันนี้เป๋นช่องทางตี้เกิดบุญเกิดกุศลใหญ่ อย่างตี้เปิ้นสรุปศีล กำสรุปศีลนั้นศรัทธา สีเลนะสุขติงยันติ นะ ศีลเป๋นบ่อเกิดแห่งความสุข สีเลนะโภคสัมปทา ศีลเป๋นบ่อเกิดแห่งโภคทรัพย์ตังหลาย สีเลนะนิพพุติงยันติ นะ ศีลเป๋นบ่อเกิดแห่งความสุขสงบเย็น แม้กระทั่งนิพพานจะเกิดขึ้นได้ก็ต้องบุคคลผู้นั้นต้องเป๋นผู้มีศีล ศีลตี้บริสุทธิ์ เถิงจะไปบรรลุสู่พระนิพพานได้ อันเนี้ยช่องทางตี้ทำหื้อเกิดบุญเกิดกุศล อีกช่องทางนึ่งเปิ้นเรียกว่า เฮาหื้อตานแล้วนะ เฮาแบ่งผลตานของเฮาไปหื้อกับคนอื่น เรียกว่าปัตติทานะมัย ศรัทธา ก๋านหื้อบุญ หรือว่าผลบุญตี้ตั๋วเองทำเนี่ยหื้อกับคนอื่น เรียกว่าเป๋นทานอีกชนิดนึ่ง ความจริงเฮาทำเฮาก็ได้ส่วนตั๋วเฮาไปแล้วนี่ ทำไมจะต้องแบ่งหื้อคนอื่น ก็ทำไมอ่ะ ศรัทธา เพราะแบ่งหื้อคนอื่นนั้น ทำหื้อพื้นตี้จิตใจ๋เฮากว้างขึ้น ทำหื้อเฮาได้บุญเพิ่มขึ้นแหมอะ จะเก็บไว้คนเดียวหรือว่าเอาไปปั๋นคนอื่นล่ะ เนาะ ถ้าเอาปั๋นคนอื่นแล้วมันได้บุญเพิ่มหื้อ มันก็ควรจะปั๋น เป๋นช่องทางทำหื้อเกิดบุญ แสดงว่าบุญเกิดขึ้นจากก๋านแบ่งส่วนบุญไปหื้อคนอื่น นี่ แล้วก็อีกอย่างนึ่งก็คือก๋านอนุโมทนาบุญ หันคนอื่นทำคุณงามความดี ทำบุญทำกุศล หื้อตานตักบาตรหยังต่างๆ โอ้ อนุโมทนาตวยเปิ้น โอ้ เฮาบ่มีความสามารถจะทำอย่างเปิ้นได้ โอ้ ต้านทำดีแล้ว ขออนุโมทนาต้านเศรษฐีเน่อ ตี้แป๋งโรงพยาบาล ตี้มอบตี้ดินหื้อกับโรงพยาบาล นี่ มามอบตี้ดินสร้างโรงพยาบาล เศรษฐีหลายคนเนาะ ตี้เปิ้นทำอย่างนั้น หันเปิ้นทำอย่างนั้น โอ้ ศรัทธา ดีใจ๋ตวยเปิ้น อนุโมทนาบุญตวยเปิ้น สาธุ ขอหื้อต้านตี้ทำบุญทำกุศลนี่ได้บุญเยอะๆ เน่อ ผู้ข้าขออนุโมทนาตวยจิต นะ ถ้าเฮาอนุโมทนาด้วยจิต บ่มีความริษยา บ่ได้หันว่า โอ้ คนนี้ทำบุญเอาหน้านะ อวดเก่งอวดดีนะ อวดดีกว่าคนอื่นนะ ลูกเมียตั๋วย่ำเลี้ยงดีๆ เอาไปเยียะหยัง เอาไปเสี้ยงกับเปิ้นเยียะหยัง โรงพยาบาล รัฐบาลเปิ้นต้องจัดก๋านเองก่า ไปยุ่งกับเปิ้น ไปจัดหื้อเปิ้นเยียะหยัง สตางค์ของตั๋วเอาไปใจ๊จ่ายส่วนตั๋วบ่ดีกว่าก้า แต่คนตี้เปิ้นหุมหื้อตาน เปิ้นเข้าใจ๋แล้วว่าตานเต้านั้น บุญเต้านั้นตี้จะนำปาเปิ้นไปสู่ภพภูมิตี้ดี สู่สวรรค์ สู่วิมาน แม้กระทั่งสู่ก๋านตรัสรู้ในเบื้องหน้า เปิ้นเลยบริจาคทรัพย์สินอันเป๋นของภายนอกนะ หื้อเป๋นประโยชน์แก่ส่วนรวม จึงเป๋นผู้จื้อว่าผู้ประเสริฐ ศรัทธา หันตางตี้จะเกิดประโยชน์กับตน หันตางตี้จะสะสมเสบียงไปสู่สัมปรายภพในภายภาคหน้า เปิ้นก็ได้กระทำบำเพ็งในก๋องบุญก๋องกุศลนั้น เฮาเมื่อหันเปิ้นทำบุญทำตานอย่างนั้น เฮาก็สามารถอนุโมทนาบุญตวยเปิ้นได้ เปิ้นจะฮู้บ่ฮู้ก็แล้วแต่นะ ศรัทธา เฮาฮู้ว่าเปิ้นทำน่ะ เฮาก็อนุโมทนาบุญตวยเปิ้น บุญนั้นก็จะเกิดกับเฮา จิตใจ๋ตี้ดีงามตี้เฮาอนุโมทนานั้น มันก็จะเกิดบุญ เกิดกุศลขึ้นกับเฮา นะ อีกอย่างนึ่งตี้เป๋นช่องตางหื้อเกิดบุญก็คือก๋านประพฤติตนเป๋นคนอ่อนน้อมถ่อมตน นะ ศรัทธา คนอ่อนน้อมถ่อมตนคือคนตี้ใผๆ หันก็ฮักละอ่อน ตี้อ่อนน้อมถ่อมตน มีความนอบน้อมต่อผู้หลักผู้ใหญ่ หันผู้หลักผู้ใหญ่ไหว้สา ไหว้สากราบไหว้ผู้หลักผู้ใหญ่ ศรัทธา ใผหันก็ฮัก แล้วก็ผู้หลักผู้ใหญ่ก็เช่นเดียวกั๋น โอ้ เป๋นคนตี้บ่เย่อหยิ่ง บ่มีเจ้ายศเจ้าอย่าง หันคนตี้ต่ำกว่าตั๋วโดยฐานะ โดยวัย โดยก๋านศึกษาอย่างต่างๆ ก็เกื้อกูลหนุนจ้วยนะ อู้จ๋าโดยภาษาตี้ไพเราะนะ เปิ้นมีปัญหาหยังก็หื้อคำแนะนำ หื้อความจ้วยเหลือ เป๋นคนตี้อ่อนน้อมถ่อมตั๋วนะ เป๋นคนตี้มีจิตใจ๋ตี้เกื้อกรุณา คนตี้เป๋นแบบนี้ คนอ่อนน้อมถ่อมตั๋วนั้น ก็เป๋นผู้ตี้ทำหื้อกุศล หรือว่าบุญเกิดขึ้นกับตั๋วเหมือนกั๋น ศรัทธา นี่เปิ้นเรียกว่าก๋านประพฤติอ่อนน้อมถ่อมตน อัปปจายนะมัยนี่ บุญเกิดขึ้นจากก๋านประพฤติอ่อนน้อมถ่อมตน แล้วก็อีกอย่างก็คือเวยยาวัจจะมัย ก๋านขวนขวายจ้วยเหลือในกิจก๋านงานบุญของคนอื่นตังหลาย อันนี้เป๋นช่องตางตี้ทำหื้อเกิดบุญเกิดกุศลกับตนตั๋วของเฮา และสุดท้ายเป๋นผู้ตี้มีความหันถูกต้อง มีความหันตรง หันอะหยังตี้หันถูกต้องหันตรง ศรัทธา หันเรื่องของกรรมและก๋านกระทำ คนทำกรรมอย่างใดย่อมได้รับผลแบบนั้น เหมือนกับคนตี้ปลูกพืชเช่นใดก็ได้รับผลเช่นนั้นนะ ศรัทธา เฮาต้องก๋านบุญ เฮาก็ปลูกคุณงามความดีลงไปในผืนแผ่นดินนั้น หื้อตานฮักษาศีล เป๋นคนอ่อนน้อมถ่อมตั๋ว ขวนขวายในกิจก๋านงานบุญผู้อื่น หื้อบุญหื้อตานแก่ผู้อื่น อนุโมทนาบุญกับผู้อื่น เป๋นผู้มีความหันตรง สิ่งเหล่านี้ ศรัทธา จะเป๋นสิ่งตี้ทำหื้อเฮาตังหลายห่างไก๋จากบาปอกุศลตังหลาย บาปอกุศลเป๋นเครื่องเศร้าหมอง เป๋นเครื่องตี้ทำหื้อกายวาจ๋าของเฮาเศร้าหมองเดือดร้อนนะ เรียกกั๋นทั่วไปว่ามันเป๋นความชั่วตางก๋ายพ่อง ตางใจ๋พ่อง ตางวาจ๋าพ่อง สิ่งเหล่านี้เป๋นสิ่งตี้เป๋นแปดเปื้อน สิ่งตี้สกปรกศรัทธา ย่อมทำหื้อตั๋วเฮาเศร้าหมอง เหมือนกับตั๋วเฮาเนี่ยศรัทธา มันไปโดนของสกปรกของบ่สะอาดมา ของสกปรกของบ่สะอาด ก็คือกิเลสตัณหาต่างๆ ตี้มันเกิดขึ้นในจิตในใจ๋แล้ว ทำหื้อเฮาไปทำบาปอกุศลตังหลาย เมื่อไปทำบาปก็เหมือนกับเอาของสกปรกมาลูบมาไล้ตั๋วเฮา เมื่อเฮาทำบุญก็เหมือนกับเฮาเอาน้ำใสๆ มาราดรดร่างก๋ายและจิตใจ๋ของเฮาหื้อสะอาดบริสุทธิ์อยู่ คนตังหลายศรัทธา บางคนนี่บ่ฮู้ช่องตางในก๋านทำอย่างนี้ ก็บ่ฮู้ว่าจะสะสางตั๋วเองหื้อสะอาดหมดจดได้อย่างใด ก็มีเยอะศรัทธา คนตี้อยากทำบุญ แล้วบ่ฮู้ว่าจะทำบุญได้อย่างใด ความดีก็เหมือนกั๋นนะศรัทธา หลายคนอยากจะเป๋นคนดี อยากจะทำคุณงามความดี แต่บ่ฮู้จะทำอย่างใดนะ ความดีเท่านั้นตี้จะก่อหื้อเกิดสุข แต่ถ้าเฮานะ บ่ฮู้ว่าความดีนั้นเป๋นอย่างใด มันจะทำดีได้อย่างใดศรัทธา มันจะก่อหื้อเกิดสุขกับตั๋วเฮาได้อย่างใด คนเฮาถือว่าหมู่เฮาตังหลายเป๋นผู้ตี้โชคดี เกิดมาเป๋นมนุษย์ได้ปบพระพุทธศาสนา ได้มีโอกาสเข้าใก้ครูบาอาจ๋ารย์ ได้มีโอกาสได้ฟังน้ำฟังธรรมจากพระสงฆ์องค์สังฆเจ้า ตลอดเถิงหลายๆ คน ปัจจุบันนี้ก็มีสื่อเทคโนโลยีอยู่ในมือโทรศัพท์นะ บ่าเดี่ยวนี้ศรัทธาอยากจะฮู้เรื่องราวในพุทธศาสนา บ่ว่าเรื่องหยัง อยากจะฮู้พระพุทธเจ้าเป๋นลูกใผนี่ ก็ฮู้ทั้งสายเลย สายป้อสายแม่เป๋นใผอย่างใด พุทธประวัตินะ อยากจะฮู้ประวัติของพระสาวกรูปนั้นรูปนี้ ได้ยินเปิ้นอู้ในรายก๋านวิทยุ อยากจะฮู้ว่า เออ มันเป๋นอย่างอั้นแต๊กาเนี่ย สามารถเข้าไปศึกษาในสื่อเทคโนโลยี หรือว่าตี้อยู่ในโทรศัพท์ก็ได้นะ ศรัทธาพิมพ์เข้าไปก็เฮียนฮู้ได้ นี่เป๋นยุคตี้มีความเจริญในก๋านสื่อสารเป๋นอย่างมาก สมัยก่อน โอ้ ถ้าบ่ได้ฟังธรรมจากตุ๊เจ้าก็บ่ฮู้ธรรมะ บ่าเดี่ยวนี้ธรรมะนี่ บางทีศรัทธาญาติโยมเฮียนฮู้ได้เร็วกว่าพระสงฆ์องค์สังฆเจ้าด้วยซ้ำไป เฮียนถูกต้อง เฮียนถูกตางกว่าพระสงฆ์องค์สังฆเจ้านักหนาด้วยซ้ำไป ศรัทธา เฮาจะหันว่าอย่างคนตื่นธรรมก็ดี คนโน้นคนนี้ อย่างคุณพระศิลป์นี่ คุณพระศิลป์นี้เป๋นฆราวาสแต่สอนธรรมะนะ บ่าเดี่ยวนี้หลายๆ คนตี้เปิ้นมีผญาหม้อผญาดีมาศึกษาพระไตรปิฎก มาศึกษาพุทธพจน์ของพระพุทธเจ้า ก็นำมาสั่ง มาสนทนา มาสอนคนอื่นได้ มาสอนคนฆราวาสญาติโยมตวยกั๋นได้ อันนี้ก็เพราะเปิ้นฮู้จักว่าความดีเป๋นอย่างใด และทำความดีแล้วได้อย่างใด ฮู้จักเนาะ ฮู้จักในก๋านเฮียนฮู้ บุคคลแม้ปรารถนาความเป๋นคนดี แต่เมื่อบ่ฮู้จักตางแห่งความดีก็บ่อาจหื้อความปรารถนานั้นเต๋มบริบูรณ์ได้ ทำนองเดียวกั๋น บุคคลแม้ต้องก๋านหลีกเลี่ยงความชั่ว แต่เมื่อบ่ฮู้จักความชั่ว บ่หันโต้ษของความชั่ว เขาจักละเว้นความชั่วได้อย่างใด ศรัทธา ความดีเป๋นสิ่งตี้เฮาตี้ทำได้บ่ยาก ถ้าเฮาเฮียนฮู้วิธีตี้จะทำความดี อย่างตี้อาตมาได้ว่ากุศลกรรมบถตังหลายนั้น และฮู้จักจุดความพอดีว่าอยู่ตี้ใด คนดีทำความดีได้ง่าย ทำความชั่วได้ยาก ส่วนคนชั่วทำความชั่วได้ง่าย แต่ทำความดีได้ยาก อย่างตี้ว่า คนตี้บ่หุมฟังธรรมนั้น ศรัทธา เปิ้นก็ตึงบ่หุมอะ เพราะธรรมเป๋นสิ่งตี้ดีลอ ธรรมะเป๋นสิ่งตี้ดี ถ้าเปิ้นเป๋นคนดี เปิ้นก็จะหุมฟังธรรม ถ้าเปิ้นบ่สนใจ๋ฟังธรรม ก็เป๋นสัญลักษณ์นึ่งว่า โอ้ คนนี้บ่สนใจ๋เฮียนฮู้ในเรื่องตี้จ๋ำเป๋นต่อตนเอง อยากจะทำสิ่งอื่นๆ ตี้บ่เกี่ยวข้องกับเรื่องธรรมะ ฟังธรรมะแล้วมันกัดอก บางทีก็เหมือนกับด่าตั๋วเก่าอย่างอี้เนาะ ก็เลยบ่อยากจะฟัง คนเฮาถ้าเดินอยู่บนเส้นทางแห่งความดีอยู่เสมอด้วยจิตใจ๋ตี้มั่นคง ว่าจะบ่ละทิ้งความดีแล้ว ชีวิตของเฮาก็จะราบรื่นผาสุก ต๋ามสมควรแก่ก๋ำลังแห่งความดีตี้จะอำนวยหื้อ ความทุกข์ย่อมมีพ่องต๋ามธรรมชาติของชีวิต ตี้ยังเวียนว่ายอยู่ในวัฏฏะสงสาร อี่ป้ออี่แม่ตังหลาย แต่ขอหื้อถือว่านั้นเป๋นก๋านใจ๊หนี้เก่า ซึ่งมีแต่จะหมดสิ้นไป ถ้าเฮาบ่ทำเพิ่มนะ เฮามีความตุ๊กข์เกิดขึ้นในต๋นในตั๋ว อาจจะเป๋นหนี้กรรมเก่าตี้เฮาเกยทำไว้ ก็ใจ๊หื้อมันหมดสิ้นไปเหีย ถ้าเฮาบ่ทำเพิ่ม ก๋านก้าวเข้าสู่ตางแห่งความดี แล้วเดินไปบ่ยอมถอยหลังนั้นเป๋นพรอันประเสริฐของชีวิต ทุกคนเชื่อว่าเมื่อมีตางใดจะหื้อความสุขและความร่มเย็นเกิดขึ้นแก่ชีวิต ก็เท่ากับว่าตางนั้นคือตางแห่งความดี ศรัทธา ตางแห่งความดีเป๋นสิ่งตี้เฮาตังหลายตี้เป๋นชาวพุทธจะต้องแสวงหา จะต้องหาตางเดินไปหื้อได้ในเวลาตี้มีอยู่นี้ทุกๆ วันเนาะ เดินกั๋นไป ศรัทธา ตานศีลภาวนา อย่าหื้อได้ละ อย่าหื้อได้ขาด หาโอกาสตี้จะได้เข้าวัดเข้าวา วันพระวันศีลในช่วงเข้าพรรษา ก็อย่าหื้อได้ขาด เข้าวัดไปบำเพ็งตานศีลภาวนา หื้อได้ครบ หื้อบริบูรณ์ แผ่เมตต๋า หื้อสรรพสัตว์ตังหลาย แบ่งบุญแบ่งกุศลไปหื้อคนตังหลาย อย่าได้เป๋นผู้ตี้ตระหนี่ถี่เหนี่ยวในบุญของเฮา ศรัทธา บุญกุศลก็จะเกิดขึ้นกับเฮาทุกท่านทุกคนเนาะ วันตี้ 7 นี้วันเปตพลีเน่อ ศรัทธาจะไปลืมทำบุญทำกุศลไปหื้อกับผู้วายชนม์ตังหลาย อาจจะเป๋นปิต๋ามารดา ญาติกาวงศ์วาน เจ้ากรรมนายเวรของเฮานะ ทำบุญไปหื้อเปิ้นเต๊อะนะ บุญกุศลนั้นก็จะย้อนรอยถอยหลังมาปกปักฮักษาศรัทธาต้านเจ้าทุกคนทุกท่าน หื้อได้อยู่ดีมีสุขเนาะ หื้อได้มีอายุมั่นขวัญยืน เอาแล้วจะเปิดสาย ฮับสายฟังเสียงจากตางบ้านพ่อง ฟังตี้ไหนตางใดชัดเจนดีก่อเนาะ 0808844173 0808844173 เน่อ ศรัทธาญาติโยม อ้าว แม่ย่านางคำอ้ายโทรมาแถมใหม่ โอ้ แม่อุ๊ยอินสายแรกเลยนี่ อ้าว ฝากตะกี้มาแล้ว แต่บ่ได้ยินว่าตุ๊ลุงหยัง ตุ๊ลุงแดงกา อันโทร ไอ้เครื่องมันลุ บ่ได้ยินสักหน่อยอะ เออ อินดูต๋า เจ้า ให้ก๋ำลังใจ๋ต้านนะ เดี๋ยวนี้ศพตี้บ้านแม่อุ๊ยก็มี เปิ้นต๋ายเมื่อค่ำนี้ โอ้ โอ้ย เอ้ย เปิ้นเป๋นมาเมินละ แล้วก็ก๋ำลังใจ๋โรงพยาบาล โรงพยาบาลเสมิง ถ้าเอาไปเอาศพออกเนี่ย ถ้าเอาข้าวตอกดอกไม้ไปเนาะ ไปสวยไปกา เปิ้นบอก ก็เนาะ คนเฒ่าเนาะ เจ้า ต๋ามนั้นน่ะ เจ้า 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 อีแม่ ได้ยินเสียงชัดเจนนะ สาธุเจ้า ไม่วางเรดิโอนี่นะ เจ้า สาธุเจ้า อยู่ดีมีสุขนะย่าเน่อ แม่อิน ทนินศรีติ ไหว้สาเจ้าค่ะต้าน โอ้ ปี้น้องแม่สูนน้อยแล้วนี่ เจ้า โอ้ ต้าน วันนั้นเมื่อวันพัดแล้ว 5 ค่ำ แม่ได้ตานหันเข้าไป 20 ขัน เออ ดีก่ะ เดี๋ยววันพรุ่งนี้ตานแหมห้าขัน เออ เต็มใจ๋ แล้วเนาะ แต่บ่ก้องไปประชุมเรื่องอัน งานสลากตี้บ้านเนี่ย มาเถิงต้านออกพอดี พอดี จับจ้ะ เออ แม่ก็ฮับต้นโจกไปเปิ้นน่ะ สักต้นเอียดก่ะ โอ้ ดีแล้วเน่อ อนุโมทนาบุญตวยอี่แม่เน่อ ธุ สาธุ เจ้า เนี่ย เฮาหลังหัก แขนหัก ก็บ่ต้องไปห่วงมัน อันร่างก๋ายมันเนี่ย ก๋ายตุ๊กข์มันต้องใจ๋ เฮาบ่ต้องไปตุ๊กข์กับมัน สาธุเจ้า แม่ ขอบคุณนะ เจ้า ขอต้านอยู่ดีสบายเน่อ เจ้า ขอสุขภาพ สาธุเจ้า แข็งแรงต้าน เจ้า เจ้า สาธุเจ้า อ้าว ฮับสายแม่รัตดาก่อน เจริญปอนโยมแม่ กราบไหว้สาเจ้า ถ้าจ๋นได้เนาะ เออ ทำไมแล้วบ่ค่อยสบายอะ โอ้ เป๋นหยังแหมบ่ หืม แล้วก็ไอ้ ซ้ำมามีเรื่องบ้านเมืองอะหยัง กึ๊ดหลายอย่างอะกะ ไปกึ๊ดนักกา เศรษฐกิจก็บ่ค่อยดีเลย เศรษฐกิจ ใจ้ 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 ตึงเปิ้นตึงตั๋วนะ ทำใจ๋เอาเนาะ ย่าเนาะ เออ เจ้า บ่ใจ้กะเฮา บ่ใจ้ครอบครัวเฮา ครอบครัวคนอื่น โอ้ เศรษฐกิจอย่างอี้ปัญหากั๋นนัก ก็มันเงียบไปประตกประเสี้ยงอะ ลูกสาวเขาก็ขายของก็บ่ดีกั๋นเนาะ โอ้ อีแม่บ่ว่าอาชีพหยังบ่าเดี่ยวนี้นะ เออ โธ่ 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 บ่ดี เดือดร้อนนา เดือดร้อนกั๋นนักเน่อ เจ้า ได้ขายบ้านแปดหลัง ได้ขายสักหลัง ทำอะ แล้วก็ข่าวบ้านเมืองก็เดือดร้อนไป แล้วก็แม่ก็ฟัง แล้วก็แม่ก็บ่ได้โทรมา บอกบ่ค่อยสบาย วันนี้กิ๋นยาไปสองเม็ด กิ๋นสอง เจ้า จ้ะ เจ้า สาธุแม่เน่อ เดี๋ยวขอฮับสายอื่นก่อนเนาะ กราบไหว้สาเน่อ สาธุเจ้า อ้าว ปันกั๋นคนเล็กคนน้อย แม่ย่านางคำอ้าย สันสลี เวียงป่าเป้า เจ้า ฟังอยู่เน่อ ฟังอยู่ก้า โอ้ เสียดาย ฟังไป ตะกี้แน่ ตุ๊เจ้าตะกี้อะ ตุ๊เจ้าไหนนั่น ตุ๊ลุงแดงนะก้า พระครูชลทานพิทักษ์นะก้า เครื่องเฮามันมีปัญหา ฟังน่ะ อย่างใหม่ๆ นี่ดี บ่เรื่องกำเดียวอย่างมันลุ อย่างกับจิ้งหรีดแมงจรฮ้อง สูนกั๋นหมด เออ นั่นก้า สูนกั๋นหมด ชงๆ เชงๆ น่ะ โทรศัพท์ นั่นน่ะ เออ เครื่องมันลุตี้เฮาเพ่อีแม่ เออ เสียดาย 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 บ่เป๋นหยัง วันตี้ 9 เอาใหม่ แก้ตั๋วใหม่ เนาะ วันตี้ 9 ออกอยู่กา ออกก้า วันตี้ 9 เอาเปิ้นออกกำๆ เอาเวลาไหน 3 โมงเถิง 5 โมงแหมก้า ว่าไปเลย เวลานี้ก้า เวลาตะกี้นั่นก้า ก้า เดี๋ยว 3 โมงเถิง 5 โมงนะเจ้านะนี่ สาธุนะย่านะ เจ้า สาธุ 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 วันนั้นก็บ่ได้มาก้า แต่ว่าหลวงปู่ บ่ได้ไป บ่ได้ไป ติดงานเพ่ย่า เออ ได้โทรถามหลวงปู่ แล้วบ่โทรสักกำอะ เออ สาธุค่ะ เจ้า สาธุ ปันกั๋นคนน้อย คนน้อย สาธุ อี่แม่อี่ป้อใผนี่ 9205 ก๋านเจ้าอาจ๋ารย์ โอ้ เฮนลำโพนเจ้า โอ้ อี่แม่จะเปลี่ยนโทรศัพท์กา อันนั้นเครื่องน้อยเจ้า อันนี้ลองซื้อเครื่องใหญ่ ไอ้ยะ ลองก่อน สบายดีก่อเจ้า สบายดี เจ้า สบายดี ฝนก่ำลังตกหยุดนี่นะเจ้า โอ้ล่ะ ตางเพก็ เจ้า ตก ตกหยุดหยุดวันค่ำเหมือนกั๋นเอง เจ้า ฟังตุ๊ลุงแดงนี่หายไป เป๋นนาทีแล้วนะ เสียดายนะ เจ้า มีปัญหาตี้อันเน็ตของเฮาก็หลุดเวลานั้นพอดี หลุดแล้ว เจ้า กู้คืนก็ซ้ำมีปัญหาเรื่องโปรแกรมแหมแหนมเลยจ้าไป เจ้า สาธุนะแม่นะ เจ้า สาธุ สาธุเจ้า แม่สุกันธามาแล้ว มาแล้ว อี่แม่แพะหนองห้า เจ้า เสียดายเนาะ เสียดาย บ่เป๋นหยัง แก้ตั๋วได้ วันตี้ 9 จะแก้ตั๋วหื้อเด้อ หลังข้าว แบ่งข้าวน้อยๆ อยู่อะ เจ้าแม่ เออ เออ ใค่หลับกั๋นน่ะ ฮะ นอนแล้วกั๋นเนี่ย น่ะ เสียงแอบๆ อยู่ในห้อง เข้ากั๋นคนน้อย คนน้อย พระเจ้าแม่ เออ รวยๆ เออ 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 เกๆ อันนี้ สาธุนะย่านะ ฮับสายอื่นก่อนเนาะ เจ้า อ้าว ปันกั๋นคนน้อย คนน้อยไป เปิ้นตุ๊ตุ๊ทาอยู่นี่ แม่สมฤทธิ์นาเหลียง เจ้า แม่ฟังอยู่เน่อ ฟังอยู่เน่อ ฟังกับใผจ้า อี่ป้อ โอ้ สักจันหัวมือป๊อบแป๊บ เออ แป๊บนี่นะ เออ แป๊บก็แป๊บไปเต๊อะนะ นั่นน่ะ เออ เออ แป๊บ แป๊บกดนี่มันเป๋นหยัง แป๊บโดนมุยนี่กะ โธ่ เออ ขอบคุณนะแม่นะ เจ้า สาธุ บุญฮักษา อ้าว แม่ฉลาดแจ้ซ้อน เจ้า ไหว้สาต้านมหาเจ้า เออ แม่โทรตึงวันโทรกู้ครั้งนะ มันบ่ติด เออ นั่น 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 อดเอา อดเอา อย่างหลวงปู่ว่านี่กะ สักวันหัวควาย เออ เขาควายจะว่อง สักวันละหัวเขาควายลางว่องก้าเอีย เขาควายว่องนี่โทรหาติดอะเนาะ เออ ติดแล้ว เออ ขอบคุณนะแม่นะ เจ้า สาธุ บุญฮักษาเจ้า เจ้า ฟังอยู่เนาะ แม่ฉลาดแจ้ซ้อน ปี้น้องแจ้ซ้อน แม่สมบูรณ์บ้านไร่ศิลาทอง เจ้า ไหว้สาเจ้าตุ๊ลุง เจ้าแม่ เจ้า วันนี้ไปตางใด วันนี้ฝนตกค่ำเนาะ วันนี้ไปเมืองปาน ไปธุระ ไปธุระเมืองปาน เจ้า เจ้า เนาะ แต่ว่าโทรแล้วปั่น ติดแล้ว แต่มันบ่ได้เอา เจ้า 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 สาธุแน่ เจ้าแม่ มาแล้ว อยู่วัดนี่กะแม่ เจ้า เจ้า อ้าว แม่เอ้ย บ้านใหม่วังมน ปี้น้องใหม่วังมน เจ้า ต้านอาจ๋ารย์เจ้า เจ้า อี่แม่ ม่วนดีเนาะ ฟังงานตุ๊ลุงแดงเราจะได้ก็อย่างนั้น เออ มีปัญหาอุปสรรคเล็กน้อย วันหน้าก็ติดต๋ามหาฟังอยู่ เออ เจ้า อี่แม่ เจ้า หื้อกำลังใจ๋อาจ๋ารย์นะเจ้า เจ้า หื้อกำลังใจ๋แม่เหมือนกั๋น เจ้า สาธุค่ะ อ้าว ศรัทธาญาติโยม โอ้ ป้อน้อยสมเพชรแหมสายนึ่ง มาตั้งตะกี้ละ บ่ได้ฮับเปิ้น เจริญปอน อี่ป้อ สายสุดท้าย เป๋นของคุณพ่อ ป้อน้อย ครับผม สมเพชรจ้า ครับผม ได้ยินชัดเจนครับ ต๋อนชั่วโมงแรกได้ยินดีเนาะ อินดูอะ ครับ ฝนตกบ่ครับ บ้านนู้น ตกอยู่ป้อ ตก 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 หาย หาย เดี๋ยวก็ตก เดี๋ยวก็หายไป เออ เหมือนกั๋นนะ ตก ตก หาย หายไปเนี่ย ก็ต่อเนื่องวันค่ำเหมือนกั๋นนะ มืดทึ้มวันค่ำเหมือนกั๋น ครับ เออ สาธุเน่อป้อเน่อ ครับผม ขอบคุณป้อน้อยสมเพชร เจริญปอนแม่สุแก้ว คำอ้วน นมัสการเจ้า บ่ได้โทรเมินแล้วเจ้า คนจุอ้วน ตั๋วน้อยก็มากมี คำอ้วนแต่บ่อ้วน เจ้า เออ ขายก๋วยเตี๋ยวอยู่ก่อ ไปเจ้า เศรษฐกิจดีก่อละปูนน่ะ หืม ท่านมันเหมือนเดียวกั๋นหมดเลยอะ อินดูเนาะ โอ้ ก๊าขาย เจ้า หยังว่าเดี๋ยวนี้แต๊นะ เจ้า คนตี้อันทำรายก๋านวิทยุตี้เปิ้นเป๋นธุรกิจเนี่ย หลายๆ คนมาบ่นว่าจะอยู่ต่อไหวบ่ไหว บ่ฮู้อีกนะ เออ เออ มันเหมือนเดียวกั๋นหมด มันบ่มีก๋านซื้อก๋านขายอะ หมู่ตี้อันขายปุ๋ยลำไยกับลำไยมันได้ขาย จะขายปุ๋ยยังไง ลำไยก็ เออ ต๋าย จับสั้นสวนน่ะ เปิ้นปล่อยหื้อมันไปอย่างนั้นหมดเลยอะ เออ ต๋าย ปวดใจ๋แต๊ อินดู เจ้า ศรัทธาเนาะ เจ้า อ่ะ อยู่กั๋นได้อย่างใดก็ผ่อไปเนาะ เจ้า อยู่ไปอะเนาะ เออ นั่นแหละ เจ้า เออ อย่าไฮ่อย่านาไป อีแม่เอ้ย เจ้า สาธุนะแม่ บุญฮักษาเน่อ เจ้า สาธุเจ้า เจ้า อ้าว ศรัทธา เวลาหมด หมดเวลา อาตมาขอนำรายก๋านจากลาไปโดยเวลาเพียงเท่านี้เน่อ ขอความสุขความสัสดีจงมีแก่ศรัทธาสาธุชนทุกคนทุกท่าน อายุ วัณโณ สุขัง พลัง นิพพานัง ปะระมัง สุขัง